บูรณ์แล้ว มันทำหื้อเกื้อกูลแก่สรรพชีวิตนะ เกื้อกูลไปสู่วิถีชีวิตของมนุษย์ตวย ต้นม่วงเนี่ยบ่ใจ้เฉพาะลดความเสี่ยงเรื่องพวกนี้ตวยนะ น้ำนะ อะนะ ศรัทธาญาติโยม ต้นไม้ใหญ่ๆ นี่นะ มันเหมือนแท่งน้ำ มันเก็บน้ำไว้ มันเก็บน้ำไว้ ศรัทธาสาธุชน มันเหมือนฮู้เนี่ยเนาะ เวลามันฝนบ่ตกนะ มันก็จะถ่ายโอนน้ำออกมา เพื่อหื้อดินจุ่ม ถ้าเวลามันถ่ายโอนน้ำออกมาเนี่ย มันเหลือ มันก็รวมกั๋นมา เป๋นห้วย เป๋นฮ่องไหลมา เป๋นน้ำสะอาด สีขาวฟ้าไปนะ เวลาน้ำหมู่นี้นะ น้ำออกจากฮากไม้นี่นะ สะอาดนะ นี่มันเป๋นดี มันเหมือนแท่งน้ำดีๆ นี่เองนะ ศรัทธาญาติโยม ทำหื้อน้ำ ทำหื้อแม่น้ำลำคลองบ่แห้ง โอ้ อาตมานึกเถิงภาพ สมัยไปเลี้ยงควายในป่าในดอยเนี่ย โอ้ น้ำห้วยเขียว แล้วยามปอเปิ้นขุดทองหล่อนทองเนาะ มันมีเป๋นบ่อ เป๋นบ่อนะ เออ มันเย็นนะ ศรัทธาญาติโยม เวลาไปแพะไปป่าเนาะ แต่เดี๋ยวนี้มันได้นะ หนึ่งมันมีน้ำ สองถ้ามีก็คงบ่กล้าอาบอะ บ่ไปอะ เพราะมันมีข้าวโพดพ่นยงพ่นยาลงไปก็คันไว้นะ แต่ก่อนนี่ตึงกิ๋นตึงอาบ ว่าหื้อจะได้อะ เนาะ ยิ่งอันหลุมตี้เปิ้นขุดทองมันลึกอะ ดำลงไว้นะ ต้องเย็นขนาด ศรัทธาญาติโยม นี่ ละเอ็กละอ่อนไป หรือแม้กับคนไปแพะไปป่า เกื้อกูลไปหมด ไหลแล้วยังบ่ปอนะ หมู่นี้นะ อาหารก๋านกิ๋นมันบ่ใจ้เฉพาะตี้ว่านะ บ่ใจ้ว่าข้าวบ่ได้แล้วก็ได้ม่วงอิ่มเนี่ยบ่ปอ น้ำมันอยู่ต๋ามห้วยน่ะ ป๋านี่กา กบนี่กา กบห้วย ป๋ากัง มีสะปะ ดังนั้น ป้อแม่หื้อลูกไปเลี้ยงงัวเลี้ยงควาย บ่ต้องกั๋วลูกอดอะ ถ้า ศรัทธา เอ้า วกมาเถิงศาสนา ถ้าเหมือนต้นไม้เนาะ พอต้นไม้มันบ่เกิดสิ่งตี้เกื้อกูลหลายมิติ เกื้อกูลแก่สังคม เกื้อกูลแก่สรรพสัตว์ เกื้อกูลแก่ความมั่นคง เรื่องอาหารก๋านกิ๋น เพราะว่าต้นไม้ต้นนั้นมันได้ฮับก๋านดูแลแล้วก็อาศัยความหลากหลายทางชีวภาพ เนี่ย อู้ภาษาอันนี้หน่อยกั๋น ความหลากหลายทางชีวภาพก็คือต้นไม้ต้นตอกสรรพชีวิต ตี้มันได้หนุนนำเกิดความสมบูรณ์สมดุลนะ นี่ เอ้า มาอู้แวะ ได้เปรียบเทียบละ มาอู้เรื่องศาสนา ศาสนาก็เหมือนต้นไม้เนี่ยนะ ต้นไม้ถ้าอยู่โดดๆ หื้อศาสนาอยู่โดดๆ เฮาตังหลาย บ่ว่าคน บ่ว่าหยังเนี่ย บ่เอาไปเชื่อมโยงกับศาสนา เหมือนต้นไม้หื้อมันอยู่โดดๆ เนี่ย มันก็จะต๋ายซาก นี่ บ้านใดเมืองใดตี้เปิ้นเห็นประเด็น ทำให้ศาสนามีชีวิตนะ อย่างน้อยก็เฮาพยายามฮักษาวิถี เขาเรียกไทมิ่ง วัน 8 ค่ำนะ ฮักษาไว้ก่อน ทำบุญตักบาตร ทำบุญตักบาตร ทำไป แล้วก็ค่อยขยายนะ ฮักษาตั๋วนี้ไว้ก่อนนะ เขาเรียกว่าวิถีพุทธเนี่ย หื้อมีธรรมะ หื้อมีความเสียสละ หื้อมีศีลสมาทาน ศีลภาวนา เอาวันพระนี่แหละ วันหน้า ถ้าเฮาเข้าใจ๋รหัสพวกนี้ เฮาก็ค่อยขยายไป มันเหมือนต้นไม้ตี้มันอยู่ตั๋วของมันน่ะ เออ มันก็ ส่งคายน้ำออกมา มีป๋า มีปู มีหอย มีกบ มีเขียด อะหยังปอ ก็ญาติโยมไปหล่อนทองก็มีน้ำนั่นแหละ ถ้าหล่อนทองบ่มีน้ำมันก็บ่ได้ เหมือนกั๋น ศาสนา ศรัทธาสาธุชนตังหลาย พอเฮามีกิจกรรมทุกวันพระปุ๊บ ขยายเอาไปละ นะ ขยายเรื่องวิถีแห่งธรรมะ นะ ขยายเรื่องหยังอะ ขยายเรื่องหยัง ได้หมด เฮาจะต่อยอด อยู่ตี้เฮา เหมือนกับตี้เกยบอกว่ากิจกรรมวันพระอย่างเนี้ย มันเหมือนถ้วย เหมือนแก้ว เหมือนหม้อ ถ้วยเนี่ย เฮาเอาไปใส่อะหยังก็ได้หลายอย่าง ของหวาน ของคาว ของคาวก็หลาย ใส่น้ำพริก ใส่แก๋งหั้นแก๋งนี่ ใส่สะปะ วันพระตี้เฮาไปรวมพลกั๋นนะ รวมกลุ่มกั๋นนะ ก็เช่นกั๋นนะ มันมีเรื่องราวเยอะแยะไปหมด นะ เยอะแยะไปหมด ขยายฐานไป เอาวันพระนั่นแหละ เป๋นต้นทุน ทุนทางธรรม ต้นทุนก็คือวันพระ เฮามีศาสนา เฮามีความเจื้อ เฮามีพระสงฆ์ นี่เขาเรียกว่าต้นทุน ธรรม เฮามีธรรมะ มีศีลธรรม นะ มีเรื่องทาน ศีล ภาวนา แล้วก็ทาง นี่ บางทีเฮาลืมกำว่าทางเนี่ย ทิศทาง คือมันมีตางตี้จะปลูกฝัง ตางตี้ต่อยอดเรื่องธรรมะ อย่างเช่นทานเนี่ย เอ้า ตางตี้จะเกิดทานเนี่ย มันมีหยังพ่องเนี่ยนะ มันมีหยังพ่อง ตี้เฮามาวันพระแล้วมันมีหยังพ่อง เรื่องทาน เรื่องความเสียสละเนี่ย ว่าไปต่อยอดนั้น นะ เหมือนกับอันญาติโยมตี้เปิ้นทอดกฐินเนาะ นี่ทานนะ ทอดผ้าป่าเนี่ย เพราะมัน เปิ้นทอดบ่อยเข้า บ่อยเข้า มันเข้าก็เก็บเป๋นต้นทุน พอเก็บเป๋นต้นทุนปุ๊บก็ แต่ก่อนแต๊ๆ วัดอย่างเงี้ย มันมีหยังก็สร้างห้องน้ำบ้อง สร้างหั้นสร้างนี้ แต่บางวัดนี่มันเหลือละ แต่เฮาก็ยังมีกิจกรรมทอดกฐิน ทอดผ้าป่าอยู่ ก็สะสม ทีนี้ญาติโยมจะขายตี้นะ ขายตี้ปุ๊บก็ ญาติโยมตังผู้นำเปิ้นก็หันว่า เอ๊ะ มันจ๋ำเป๋นน่ะ จะห้ามเปิ้นบ่หื้อขายก็บ่ได้ แต่ถ้าขายแล้ว มองเห็นว่าไปขายหื้อคนนอก คนต่างจังหวัด นายทุนต่างจังหวัด หลายครั้งตี้เปิ้นขายไปแล้ว กระทบต่อก๋านดำรงชีวิต บางคนเนี่ยพอคนนายทุนไปซื้อปุ๊บ เปิ้นทำฮั้วนะ บางทีก็ทำถาวรเลยนะ หรือแม้กระทั่งงัวควายของจาวบ้านเข้าไปนี่ ปรับไหมฟ้องร้องนี่ ทั้งๆ แต่ก่อนนี่ หยวนๆ ยืดหยุ่นกั๋นไป พอนายทุนมาเอาละ มีปัญหา เนี่ย พอมีปัญหาปุ๊บ เปิ้นก็เอาวิถีพุทธนี่แหละ มาแก้ปัญหา มาป้องกั๋นปัญหา ศรัทธาญาติโยม อย่างครอบครัวเปิ้นต้องก๋านใจ๊เงิน ลูกหลานเปิ้นเฮียนหนังสืออะ จะขาย เฮาจะไปห้ามบ่หื้อขายก็บ่ได้ คนตี้มีก๋ำลังซื้อบางทีก็เป๋นนายทุน แต่ถ้าชุมชนเราเห็นภัย มีบทเรียนเหล่านี้ บางชุมชนเปิ้นเอาเนี่ย ก๋องทุนเงินผ้าป่าวิถีพุทธเนี่ย เป๋นทุน เป๋นนี่แหละ เอาไปซื้อหื้อเป๋นตี้ธรณีสงฆ์นะ หันหรือยังศรัทธา พอนาผืนนั้น ตี้ผืนนั้น เป๋นสมบัติก๋องก๋าง ตี้เฮาฮิเฮาหาโดยกฐินผ้าป่า หรือทุกวันพระนั่นแหละ เฮาไปทำบุญ มีก๋องทุนนี่ ก๋องทุนพระพุทธ ก๋องทุนเนี่ยมันตึงมีเหรอ ศรัทธาญาติโยมตังหลาย ยิ่งบ้านใหญ่ๆ นี่นะ ก็เอาไปซื้อเป๋นตี้นา พอได้ตี้นาปุ๊บ แต่ก่อนนี่ ตี้นาผืนนั้นเนี่ย ตี้เฮาบ่ได้ใจ๊เงินวัดวา เอาไปซื้อเป๋นตี้ธรณี เป๋นสมบัติก๋างเนี่ย เป๋นธรณีวัด เป๋นธรณีสงฆ์ เฮาบ่ได้สนใจ๋เนี่ย เนี่ย แต่พอได้เป๋นสมบัติก๋างปุ๊บเนี่ย เถิงเวลาปลูกข้าว ลงแขก นี่ ศรัทธาญาติโยม ลงแขก แต่ก่อนนี่ จะเยียะนานี่ ใจ๊รถไถ ปลูกข้าวก็จ้างนะ เมี้ยตี้จะมาร่วมแรงร่วมใจ๋ เกิดความสมัครสมานสามัคคีกั๋นบ่เมี้ย แต่พอได้เป๋นสมบัติก๋าง เป๋น มีจิตรวมกั๋นว่า เออ อันนี้เป๋นของวัดของวาเน่อ ไป หมู่เฮาทำบุญตวยกั๋นเนี่ยกะ ปลูกข้าวก็ลงตวยกั๋น ลงขันกั๋น พอข้าวเหลือ เถิงเวลาเก็บเกี่ยว กิจกรรมพวกเนี้ย มันเป๋นเรื่องของธรรมะล้วนนะ ศรัทธาญาติโยม เนี่ย จ้วยกั๋นดูแล จ้วยกึ๊ด จ้วยทำ จ้วยฮับประโยชน์เนี่ย มันก็เข้าคอนเซ็ปต์เนี่ย นะ พอได้เกี่ยวข้าวมา เฮาก็จ้วยกั๋นพิจารณา ตึงพระสงฆ์องค์ข้าเจ้า ตึงหยังว่า เอ๊ะ บ่าเดี่ยวนี้ข้าวยากหมากแพง อันนี้ก็เป๋นผลผลิตตี้เฮาได้ฮ่วมแฮงฮ่วมกั๋น จากตี้ตลาดขายถังละ 300 400 เฮาก็โดยแฮงของชุมชน เฮาก็ปรับโดยธรรมะ หั้นนะ ธรรมะมันก็จะมีส่วนในก๋านเยียวยา นะ จากถังนึ่ง 300-400 เฮาอาจจะขายถัง 150 เพื่อเข้ากองทุน นี่เป๋นเครื่องมือ อันก็มันเหมือนต้นไม้ตี้มัน พอมันใหญ่มาปุ๊บเนี่ย มันจ้วยเรื่องอาหารก๋านกิ๋น มันจ้วยเรื่องนกตี้จะไปทำ อย่างตี้ว่าตะกี้น่ะ นกมันก็กิ๋นตั๋วหนอน มันจ้วยเรื่องน้ำลงห้วยลงหนองก็ พอน้ำไปขังตี้ห้วย มีป๋า มีปู ป๋าดอย ปูดอย กบดอย นี่ เผลอๆ ไหลไปตางปู๊นก็เอาเป๋นตี้ไฮ่ตี้สวน เอาน้ำเข้าไฮ่เข้าสวนได้หมด พลังของศาสนาต้นทุนเหล่านี้ก็เหมือนกั๋น หรือแม้กระทั่งเฮาขายแบบถูกๆ ย่อมปอ ป้ออุ๊ยแม่อุ๊ย หรือคนตี้ละเอกละอ่อนตี้กำพร้า ลำบาก เฮาก็ใจ๊ธรรมะน่ะ นะ ก็มีต้นทุนอยู่แล้ว มีข้าวตี้เป๋นสมบัติก๋าง เฮาก็ไปจ้วยเหลือ จ้วยฟรี มันเป๋นความงดงาม นี่หันหรือยังว่า แม้แต่เรื่องวิถีธรรมเนี่ย นะ ธรรมะทานเนี่ย เฮายังมีแนวทาง สร้างทุนให้สังคมหลายมิติเลย ศรัทธาญาติโยม นี่แค่เรื่องข้าวป๋าอาหารบ่ได้นะ นี่ตี้เล่ามานี่มันเกิดขึ้นแล้วในหลายชุมชนนะ นึกจื้อบ่ออกว่ามันเกิดขึ้นตี้ไหน แต่ว่าบางครั้งก็ลงพื้นที่ มันลงนักเนาะ เปิ้นก็เล่าหื้อฟัง บางทีก็ เออ มันเป๋นแนววิถีพุทธตี้คลาสสิกนะ อู้ภาษาเนี่ย คลาสสิกมากเลยนะ คลาสสิกมาก เนี่ย ศรัทธาสาธุชนทั้งหลาย เห็นหรือยังว่า ถ้าวิถีพุทธเฮาฮักษา สืบสาน หื้อมันมีชีวิตนะ เหมือนเฮาดูแลต้นไม้หื้อมันมีชีวิตเนี่ย มันจะได้เป๋นตี้เปิ้งกับชีวิตหมู่เฮา กับชุมชนหมู่เฮา แต่มันอยู่ตี้ว่า ทั้งผู้นำ ทั้งพระสงฆ์องค์เจ้า ก็ต้องถอดรหัส เพื่อหื้อเฮาได้เห็นความงดงาม ได้เห็นความคลาสสิกของ เขาเรียกว่าทุนทางสังคม โดยเฉพาะทุนทางศาสนา ทุนเรื่องวิถีพุทธนะ นี่หันหรือยัง แต่ตึงวันนี่บางทีมันก็จะเป๋นเอง เฮาก็หันก็บ่ใจ้ว่าบ่งดงามนะ อย่างเช่นเฮาไปทำบุญตักบาตรแล้วก็ ตุ๊ลุงตุ๊อาวก็ยังมีคนนะ ละเอกละอ่อน เฮาหันข่าวนี่ก็น่าชื่นชมนะ ตี้ว่า ตี้บางทีป้อแม่ลูก หรือว่าลูกกับแม่ลำบากอยู่ใต้สะพาน เนี่ยได้ยินข่าวมา โอ้ย บางทีอยู่ได้ยังไง แม่ก็ทำงานบ่ได้ ลูกก็ต้องไปขอข้าวก้นบาตรจากพระ หั้นล่ะ นี่ก็เกิดจากวิถีพุทธตี้ศรัทธาญาติโยมใส่บาตรทุกวันกา หรือวันพระกา เนี่ยกา แล้วก็บางทีก็ เนี่ยกา เป๋นตี้ปึ้งแก่ศรัทธาญาติโยม โอ้ นักมิติตางเรื่องทานแล้วก็มันมีส่งต่อเหมือนกับอาตมาเปรียบเทียบตะกี้ ว่าต้นมะม่วงต้นนึ่งเนี่ย มันส่งต่อเรื่องก๋านสร้างภูมิคุ้มกันให้กับสิ่งแวดล้อมเนี่ยเยอะนะ บ่ว่าอาหารก๋านกิ๋น บ่ว่าเรื่องน้ำ บ่ว่าเรื่องนก นี่ก็เหมือนกั๋นนะ ศรัทธาญาติโยม เรื่องแค่ก๋านทำบุญใส่บาตรประจ๋ำวัน ก๋านทำบุญใส่บาตรทุกวันพระนะ บางทีเฮาบ่ฮู้หรอก แต่ว่าคนพุทธนี่แบบ คนตี้ทำบุญนี่บ่ใจ้ย่อย บ่คิดเล็กคิดน้อยนะ แต่หาฮู้ไหมว่า พอเถิงมือพระแล้วเนี่ย บางทีมีลูกศิษย์ลูกหาตี้ด้อยโอกาส โอ้ บางวัด เรื่องพระ เรื่องเณร เรื่องลูกศิษย์ แต่ก่อนนี่ ขะโยมก็บ่ใจ้น้อยๆ นะ ต๋อนตี้อาตมาไปอยู่วัดศรีล้อมอะ ศรัทธาญาติโยม มีละเอกละอ่อนตี้จากต่างจังหวัดนะ มาอยู่เด็กวัดเนี่ย เป๋นเจ็ดเป๋นแปด จะไปอยู่หอพักกา ก็ป้อแม่ยากจ๋นนะ เนี่ยก็อาหารบิณฑบาตตี้พระสงฆ์องค์เณรบิณฑ์ไปก็ ฉันบ่เสี้ยง แลงมา ลูกศิษย์ลูกหาเลิกโรงเรียนมา เอานั่นแหละ บ่ต้องไปซื้อกิ๋นนะ เขาก็จ้วยรดน้ำต้นไม้ บางวัดก็น่าฮัก มีเวรล้างถ้วยล้างจ๊อนนะ จัดตี้สวดมนต์บ่าแลง เนี่ยกา หันหรือยังวิถีพุทธตี้พยายามฉายภาพหื้อหมู่เฮาได้หันว่า ก็ในเมื่อสังคมเปลี่ยน บ่มีเด็กวัดกา เฮาก็สามารถปรับได้ในเรื่องของต้นทุนเหล่านี้ เรื่องทาน เรื่องศีล เรื่องภาวนา เนาะ บางวัด แต่ก่อนพระเณรนัก บ่เหลือละนะ แต่บ่าเดี่ยวอาหารก๋านกิ๋น บางวัดนี่มันยังมีอยู่นะ อ้าว ก็ข้าวเหลือเนี่ย บางวัดเปิ้นก็เอาไปตากนะ ก็จะมีไว้ มีคนเก็บข้าวเนี่ยเปิ้นดูแลนะ เปิ้นก็จะถามมันน่ะ ชุมชนเปิ้นจะถาม อย่างวัดอาตมาแต่ก่อนเนี่ยเปิ้นถามป้อหลวงอ้ายนะ ญาติโยมเปิ้นก็ถาม ป้อหลวงอ้าย ข้าวมีก่อนะ ข้าวแห้งเนี่ย เปิ้นก็หื้อพระเณรเอาตากไว้ เนี่ย ญาติโยมตี้เปิ้นบ่มีนา เปิ้นก็อาศัยข้าวแห้งนี่แหละ ตางปู๋จา ชุมชนเขาก็ฮู้นะ บ่ได้ไปคิดเล็กคิดน้อยดราม่า ว่าทำไมต้องเอาไปสร้างรายได้อย่างนั้นอย่างนี้ มันดราม่าบ่ได้ ชุมชนเปิ้นเข้าใจ๋ว่า อ๋อ ตี้คนคนเนี่ยตี้เปิ้นไปปู๋จาข้าวแห้ง เอามานึ่งต่อหยังต่อ เพราะเปิ้นบ่มีนา บ่มีตง เนี่ย เปิ้นบ่ได้ดราม่า เปิ้นเข้าใจ๋กั๋น แล้วก็บ่ได้ไปเอาเก๋ณฑ์ว่า ชุมชนบ่ได้บีบคั้นว่าต้องหื้อเปิ้นปู๋จาแปงๆ เน่อ เปื้อจะเอาเงินเข้าวัด บ่ได้อย่างอั้นนะ กำว่าปู๋จานี่ก็แล้วแต่นะ มันเปิดพื้นตี้ กำว่าปู๋จานี่ จะนักจะน้อยบ่ว่า ต๋ามก๋ำลังตี้คนนั่นน่ะ เปิ้นจะหื้อ แต่ถ้าเฮาเอากฎเก๋ณฑ์บ่าเดี่ยวนี่ มันต้องต๋ายตั๋วลอ ก กำหนดเท่านี้ ถ้าไม่มีความสามารถก็ไม่ต้องไปปู๋จา บ่ต้องนี่ กำว่าน้ำใจ๋ บางทีมันบ่มีในหั้นนะ กฎเกณฑ์ มุ่งตี้จะผลประโยชน์สูงสุดเป๋นหลัก แต่วิถีพุทธแต๊ๆ เนี่ย วิถีแห่งความเข้าใจ๋ วิถีแห่งความยืดหยุ่น เนี่ยมันถึงเกิดคลาสสิกความงดงาม ได้หันหรือยัง ศรัทธาสาธุชนตังหลาย เฮาหันความงดงาม แต่ถ้าบ่มี ญาติโยมบ่ได้เข้าวัดนะ บ่กิ๋นบ่ตานละเนี่ยนะ ถามว่าประเด็นต่างๆ เหล่านี้ สมมุติว่าละ มันมีคนพิก๋านกา หรือว่าละเอกละอ่อนตี้เป๋นลูกกำพร้าแล้วบ่มีใผนะ ไม่มีแล้วตี้จะไปขอข้าวต้มขนม ขอข้าวจากตุ๊ลุงตุ๊อาวนะ ไม่มีแล้ว เพราะอะไร เพราะระบบก๋านเข้าวัดเข้าวามันไม่มีแล้ว ก๋ายเป๋นว่าคนตี้ลำบากก็ ว่ายังไง ตรอกนะ ไม่มีกิ๋นก็คือมันบ่มีสถานีตี้มาเยียวยา มาเติมเต็ม มาให้โอกาสนะ บ่าเดี่ยวมันเป๋นตี้นะ แต่บางจุดมันเริ่มเป๋นอย่างนี้แล้ว ระบบวัดมันก็หายไปแล้ว ระบบวิถีพุทธก็หายไปนะ เพราะบางอย่างเราไม่เห็นค่า บางอย่างเราก็เนื่องจากว่าบุคลากร พระสงฆ์องค์เณรในวัดทำบ่ดี ศรัทธาก็หันหลังหื้อนะ คล้ายๆ ว่าอุประชดอะ ดีไม่ได้ ได้ไม่ดี ไม่เข้าวัดดีกว่า นี่นะ บางทีมันก็จะเป๋นตี้ นี่อยากจะวิเคราะห์หื้อหันจุดตี้มันเป๋นคลาสสิก มันเป๋นความงดงามตี้แฝงเข้ามาวิถีพุทธนะ ตี้พอได้หัน ตี้ได้หันด้วยตั๋วเก่า ได้สัมผัสด้วยตั๋วเก่า สมัยอยู่บ้านนอกคอกนานะ ศรัทธาญาติโยมเป๋นอย่างเงี้ย แต่บางทีคนผีบ้าผีบอไปไหนบ่ได้ก็มาวัด เอาข้าวต้มขนมอันเกิดจากทาน แล้วบ่ได้ดูถูกดูแควนกั๋นนะ เขาก็ไป เนี่ย ถ้าเอาไปผ่อตี้วัดอะ มีคนประเภทนี้อยู่ ตุ๊ลุงตุ๊อาวก็บ่ได้ผลักไสไล่ส่งนะ ก็อยู่ไป ศรัทธาญาติโยมก็ยินดีตี้มันเหมือนกับมีพื้นที่นะ บุญนะ ให้กับมนุษย์ได้พึ่งพิง แล้วก็ยังบ่ปอไปอยู่วัด ยังบ่ปอนะ ก็มีอยู่มีกิ๋น ตี้มีอยู่มีกิ๋นก็เพราะเนี่ย เอาก็ทุกวันพระกา อะหยังกานะ ไปทำบุญตักบาตร มีข้าวต้มข้าวหนม มียาสีฟัน พูดง่ายๆ ว่าเป๋นแหล่งต้นทุนเรื่องสังคมสงเคราะห์ จะไปทิ้งเนาะ ศรัทธาสาธุชนตังหลาย ก็ถ้าทิ้งไปก็เสียดายนะ ก๋ายเป๋นว่าวัดก็หมองตี้เปิ้นว่าน่ะ วัดก็หมองไปยะ อาจ๋ารย์เอง อาตมาเองก็พยายามตี้จะไปอู้กับผู้นำนะ หมู่บ้านต่างๆ เนาะ อาจจะบางอย่างเฮาอย่าทิ้ง แต่ปรับได้ อู้หลายครั้งละ ก็ปรับได้ วันนี้ก็ได้อู้กับอันแก๋นนำตี้งดเหล้าเข้าพรรษา คนหัวใจ๋ทองคำหัวใจ๋เพชรนะ ก็ละทุกตั๋วแทนจากอำเภอต่างๆ ตี้ได้ขับเคลื่อนเรื่องงดเหล้าเข้าพรรษา บางคนออกพรรษาแล้วก็ยังอดถาวร ก็เรียกว่าคนหัวใจ๋เพชร คนงด 3 เดือนก็เรียกว่าหัวใจ๋ทองคำ ก็ได้มอบเกียรติบัตรเพื่อเป๋นก๋ำลังใจ๋ วันนี้หลวงพ่อพระจินดารัตนาภรณ์ เจ้าคณะจังหวัดลำปาง ก็ได้มาเป๋นประธานได้เมตต๋า หลวงพ่อก็ได้เห็นความสำคัญนะ ป้อหนานชานกับกลุ่มชมรมได้ขับเคลื่อนโดยในนามของสถาบันแสนพญานะ ได้ขับเคลื่อนงานเหล่านี้ ก็หลายพันนะ ตี้ ตี้หลายพัน แต่ว่าส่งตั๋วแทนมาเนาะ เนื่องด้วยภาวะเศรษฐกิจน้ำมันแปง ก็เลยต๋ำบลละสี่ซ่าห้าคนมาฮับเป๋นตั๋วแทน โอ้ ตี้บ้านแหงเนาะ ตั๋วแทนปี้น้องบ้านแหง อำเภองาว โตเป๋นปึกอะ ศรัทธาญาติโยม นี่ด้วยบารมีหลวงป้อเจ้าคณะอำเภอนะ บ้านบุญยืน บ้านแหงใต้ หลวงป้อก็ เนี่ย ใจ๊ความเป๋นพุทธนี่แหละ ได้หื้อกำปรึกษา ทำตั๋วเป๋นตั๋วอย่าง จ๋นศรัทธาญาติโยมได้เกิดพลังในเรื่องครับ งดเหล้าเข้าพรรษา วันนี้อาตมาภาพก็ทำภารกิจอยู่สองอย่างเนาะ ต๋อนเจ๊าไปก็ไปหื้อโอวาทละอ่อน ม.1 นะ โรงเรียนลำปางกัญญาณี เปิ้นก็จะมีปฐมนิเทศเตรียมความพร้อม ม.1 กับ ม.4 ม.1 วันนี้ วันพูก ม.4 และถือโอกาสแสดงตนเป๋นพุทธมามกะ หื้อโอวาทละอ่อนนะ แล้วก็มาเพ่ก็มาหื้อโอวาท หื้อกำลังใจ๋ หื้อข้อคิดขณะทำงานเรื่องงดเหล้าเข้าพรรษานะ กำเดียวก็อาจจะผ่อนึกได้เนาะ ว่าเพราะอู้แต่เจ๊ามันบ่มีสคริปต์ เดี๋ยวลองนึกได้ เดี๋ยวก็จะมาเล่าจากหลังไมค์มาหน้าไมค์ ว่าได้หื้อกำลังใจ๋คนทำงานเพื่อสังคม มันเป๋นเรื่องของวิถีพุทธนะ วิถีธรรมนั่นแหละ ถ้าจะใจ๊ว่าวิถีพุทธ เดี๋ยวก็คนนับถือศาสนาอื่นก็ เอ๊ะ อะหยังก็เคลมเป๋นพุทธเนาะ เพราะว่าถ้าเฮาทำความเข้าใจ๋เรื่องพวกเนี้ย วิถีพุทธเนี่ยมันลึกซึ้งเหมือนกั๋น เพราะมันสะท้อนเถิงว่าประเทศไทยเฮาสร้างบ้านแป๋งเมืองมาเป๋นรูปเป๋นร่างเป๋นอาณาจักรไทยเนี่ย ตั้งแต่สุโขทัยมา มันก็คู่ขนานกับพุทธนั่นแหละ กษัตริย์ตระกูลพระร่วงก็ได้คุ้นเคยศาสนาพุทธ ลังกาวงศ์เนาะ ศรัทธาสาธุชนทั้งหลาย ลังกาวงศ์มานะ ก็จ๋นมาเป๋น บ่ว่าสุโขทัย ล้านนาของเฮา อาณาจักรศรีวิชัยตางปักษ์ใต้ ทวาราวดีแถวนครปฐมนี่นะ มันเกี่ยวข้องกับพุทธทั้งนั้นน่ะ ศรัทธาสาธุชนทั้งหลาย สร้างบ้านแป๋งเมืองมา ดังนั้นก็มันคู่ขนาน ถึงแม้แต่เดิมนี่ก็นับถือผีพราหมณ์ แต่พอมาเป๋นพุทธ ผู้นำต่างๆ ก็ได้น้อมนำพุทธเนี่ยมีบทบาท อู้ง่ายๆ ประจ๋ำชาติเลยก็ได้ เป๋นศาสนาประจ๋ำชาติ ได้ฟื้นฟู ได้ส่งเสริมกิจกรรมวิถีพุทธต่างๆ นะ วันศีลวันพระ จ๋นคนทั้งหลายได้ไปนอนวัด 2-3 วันนะ โอ้ แต่ก่อนอาตมาภาพต๋อนเป๋นเณรน้อยเนี่ย ญาติโยมเคียด เคียดกั๋นเนาะ ก็คือมีค่านิยมตี้เรื่องเข้าวัดเข้าวาเนี่ย เปิ้นนี่ได้นะว่า เออ อายุหมออี้ไปนอนวัด ไหนไปนอนวัด นอนวัดนุ่งขาวห่มขาว ก็ไปนอนในวิหารนั่นน่ะ ส่วนใหญ่นะ นอนในวิหารนั่นน่ะ คนละฝาก คนเฒ่าแม่ญิงก็นอนฝาก คนเฒ่าป้อจายฝากนึ่ง นี่ ในกรณีตี้เปิ้นประกอบว่า อยู่อย่างต่ำกระทำอย่างสูงแต๊ บ่าเดี่ยวนี้งอแงอย่างโห ศรัทธาสาธุชนทั้งหลาย โอ้ มาก็เกือบชั่วโมงเนาะ กำเดียวก็ ถ้าบ่ลืมนะ บางทีก็ขี้ลืมเหมือนกั๋นนะ จะได้มาปรารภเรื่อง วันนี้ได้อู้ได้จ๋ากับสองกลุ่มจะใดนะ กลุ่มละเอกละอ่อน ตี้ลำปางกัญญาณีนะ แล้วก็กลุ่มคนทำงานสายวิถีแห่งธรรมะนะ เอาธรรมะมาใจ๊จ๋นตั๋วเก่านี่ได้หลุดวงจร ได้ออกจากวงจรนะ วงจรอุบาทว์อีกเนาะ เพราะอยู่กับเหล้ากับยานี่เหมือนวงจรอุบาทว์นะ ก็ทะเลาะเบาะแว้งนะ บ่รับผิดชอบ มันมีหั้นหมดอะ ศรัทธาสาธุชนทั้งหลายเนาะ เอ้า เดี๋ยวก็มาอู้มาจ๋ากั๋น ฟังเพลงธรรมะคั่นรายก๋านจะสักกำนะ ศรัทธา โอ้ บ่ได้เอาเพลงใหม่ไปใส่ เป๋นเพลงธรรมะ เอา ผ่อจื้อก็บ่ค่อยออกเลยนะ นั่น สุมาเต๊อะ เพลงเลยไป พอดีมีญาติโยมโทรมาหลังไมค์เนาะ มาเล่าเรื่องราวว่า โอ้ อันตี้เล่าไว้ต๋อนเลี้ยงควายนะ แล้วก็ได้เล่าก๋านตี้ได้มาเนาะ แม่อ้อยก็เปิ้นก็โทรมาหลังไมค์ตวย ได้มางานวันนั้นเนาะ ต้องขออนุโมทนาญาติโยมนะ ตี้หื้อก๋ำลังจิตก๋ำลังใจ๋ แล้วก็เล่าเรื่องราว ฉายภาพวิถีชีวิตเด็กบ้านนอกนะ บางทีคนบ่าเดี่ยวก็นึกภาพบ่ออกอะ แต่ก่อนนี่มันนอกสุดๆ เนาะ ศรัทธาญาติโยมนะ เพราะไฟก็บ่ใจ้มีหรอก ใจ๊เกี้ยเอา ใจ๊ไม้สนนั่นนะ ใจ๊ไม้สน ใจ๊โกมน้ำมันก๊าซนะ ตี้อันนี้นะ อยู่กัง ต้องรอ ถ้าเป๋นละอ่อนนี่ต้องรออันเล่นตวยกั๋นนี่ค่ำคืนนะ ต้องรอเดือนหงายพุ้นนะ เดือนหงาย แล้วแต่ก่อนนี่ไม้สูงเนาะ ตี้บ้านพระอาจ๋ารย์ ไม้ตี้บริษัททำสัมปทานเนี่ย มานึกบ่าเดี่ยวว่า โอ้ ตี้มันแต่ก่อนน้ำแม่น้ำวังนี่มันนักหนาปาปาน หน้าแล้งนี่นะ เลิกโรงเรียนมาเนี่ย น้ำวังนี่ ศรัทธาญาติโยม มันมีต้นฉ่ำฉา มันมีวังน้ำวนนะ เลิกโรงเรียนมานี่ ขึ้นกิ่งต้นฉ่ำฉา โดดลงน้ำ น้ำใสนะ เพราะแต่ก่อนเนี่ยไม้ โอ้โห ต้นขุนแม่น้ำวังเนี่ยมัน นึกสภาพตี้เฮาก็บ่ฮู้เนาะ หมายความว่าหันตี้บริษัทตี้เปิ้นมาสัมปทานต้นไม้เนี่ยนะ ไม้ โอ้โห สามสี่คนโอบ สามสี่คนโอบ ต้องใจ๊จ๊างลากนะ เนี่ย หันจ๊างก็ตื่นเต้นละ แล้วเปิ้นเอามากอง เวลาไม้มันกองกั๋นนะ มันจะมีฮูโพรงเนาะ เนี่ย ละเอกละอ่อนก็มา เอาไปเล่นกั๋นบ่าค่ำบ่าคืน เวลาอันนั้นเดือนหงายนะ มาเล่นกั๋น เล่นกั๋นหยัง เล่นยิงปืน ปิ้ว นี่นะ หรือแม้กระทั่งเอาขี้ฝุ่นนี่นะ ศรัทธาญาติโยม ขี้ฝุ่นนี่ใส่ถุงพลาสติกนี่นะ ใผโผล่หัวมาก็โดนละนะ มันตะคุ่มตะคุ่ม ฝ่ายเปิ้นฝ่ายตั๋วก็ตึ๊บหัวนะ นี่ก็คือก๋านเล่นละเอกละอ่อนแต่ก่อนนะ ก็นึกเถิงภาพแล้วก็ โอ้ เสียดายต้นไม้เนาะ ตี้เจ้นป้อเจ้นแม่เฮาได้เฝ้า ได้ดูแลต้นไม้ บ่ไปกวนนะ เฮาก็ทำไฮ่น้อยๆ นะ ไฮ่เข้า บ่ได้ไปกวนต้นไม้ต้นตอกตี้ป่าใหญ่ เอาบ้านอาตมานี่ต้นไม้ตี้สูญเสียไปเพราะบริษัทสัมปทานนี่แหละ ข้อตี้หนึ่งก็คือ ข้อตี้สองก็คือต๋อนมีโรงบ่มใบยาเข้ามานะ วิถีชีวิตก็เปลี่ยนเลยนะ คนเปลี่ยน ก็ความเปลี่ยนแปลงนี่แหละเนาะ ศรัทธาญาติโยม บางทีเฮาก็ห้ามบ่ได้ มันก็บางทีก็เกิดจากนโยบายของรัฐบาลกาหยังกาเนาะ อย่างเฮาเดี่ยวตึงวันนี้ก็เหมือนกั๋น ก๋านอาชีพมันก็ต้องปรับเปลี่ยน แต่ว่าเฮาจะเยียะจาใดหื้อมันเกิดความสมดุลได้จาใด ตี้เหลือตี้ยัง ถ้าเฮาควบคุมบ่ได้สถานการณ์ต่างๆ สังคมเนี่ย เฮาก็ต้องมาเซฟตี้ตั๋วเก่านะ มีบ้านมีจองก็เซฟตั๋วเก่า อย่างอันตี้วัดอาตมาตึงวันนี้ก็เซฟตั๋วเก่าหั้นน่ะ มันฮ้อนกา เฮาก็ปลูกต้นไม้ ดูแลต้นไม้ไป โอ้ วันนี้หลวงป้อจังหวัดเปิ้นมาเปิด เอ๊ะ บ่ฮ้อนนะ เปิ้นว่านะ บ่ฮ้อนครับ อีกครับ เพราะมีต้นไม้นัก เออ แต๊ แต๊นะ บ่ฮ้อนเนาะ เปิ้นว่านะ แต่ไปยืนตรงใดก็ โอ้ เย็น ถ้าลมมาเหมือนกั๋นนะ โอ้ย ศรัทธาญาติโยม เนี่ย มันเถิงแม้โลกมันจะแปรปรวนจาใด มันเหนือก๋านควบคุมเนี่ย เฮาก็เซฟตั๋วเก่า บริหารจัดก๋านชีวิตตั๋วเก่านะ โดยตี้อยู่อาศัยกา อาหารกา เนี่ยนะ เฮาก็ต้องปรับนะ ถ้าปล่อยต๋ามยถากรรม ก๋ายเป๋นว่าถูกต้อนเข้ามุมนะ อย่างเงี้ยกา เฮาว่า เอ๊ะ บ่าเดี่ยวนี้อาหารบ่ถูกสุขลักษณะนะ มีสารพิษนักนะ เฮาก็ยังลุกขึ้นมาปลูกผักปลูกไม้ในบ้านตี้พอมีอยู่นะ แล้วก็ถ้าบ่มีตี้แต๊ๆ เฮาก็ต้องบริหารจัดก๋านเรื่องพิถีพิถัน เรื่องก๋านทำความสะอาด นี่ เฮาก็บริหารจัดก๋านชีวิต ในเมื่อมันทางเลือกมันมีน้อย แต่เฮาก็ต้องลุกขึ้นมากำกับชีวิตของเฮานะ ในท่ามกลางของความเสี่ยง เช่นกั๋น น้ำมันแปงเนี่ย ก้าไฟแปง น้ำมันแปง เฮาต้องคิดค้น คิดวิธีบริหารจัดก๋านชีวิตจาใดหื้อมันรอดนะ เซฟตั๋วเก่า จะใจ๊ชีวิต เหมือนแต่ก่อนก็บ่ได้อะหมอ ถ้าจะอั้นก็เหมือนกับว่า เหมือนกับเซแล้วก็ยังเดินไปหามัดติ๊กๆ อยู่นะ น้ำมันแปงแล้วก็ยังใจ๊จ่ายบ่ประหยัด บ่กึ๊ดหน้ากึ๊ดหลัง นี่ก็ต้องทบทวนตั๋วเก่าเนาะ ก็อย่างบางคนน่ะ เถิงวันเนี่ย เอา ก้าไฟแปง เฮาก็เริ่มนึกเถิง ถ้ามีต้นทุนก็มาลงทุนเรื่องโซลาร์เซลล์ละ เอ๊ะ อย่างวัดพระอาจ๋ารย์นี่ก็โซลาร์เซลล์นะ น้ำนะ น้ำใจ๊โซลาร์เซลล์สองบ่อนะ ตี้มาดูแลต้นไม้เนี่ย เนี่ย หันก่อ ศรัทธาสาธุชนเฮาก็ลงทุนน้อยๆ นะ ก็ถ้ามา ถ้าบ่ใจ๊จะอี้ก่อน หดน้ำกว่าจะ ต้นไม้แต่ละต้นน่ะ เอาบ่อยู่ เปลืองไฟ อันนี้ถ้าแดดออกเฮาก็ได้ใจ๊น้ำละ เอ๊ะ ก็ประหยัด แล้วก็ยังบ่ปอ เวลาวันไหนไฟดับ ไฟดับ เพราะว่าจะน้ำตี้วัดพระอาจ๋ารย์เนี่ยใจ๊สามระบบนะ โซลาร์เซลล์ น้ำมาจากไฟฟ้า แล้วก็น้ำบาดาล ใจ๊สามระบบ ในก๋านหดน้ำต้นไม้ก็ยังก็เฮาก็สายเมน เรื่องโซลาร์เซลล์ ในก๋านตี้ใจ๊ห้องน้ำห้องท่า อันนี้ก็ต้องใจ๊เครื่องปั๊มดันเอา อันนี้มันบ่ใจ๊ห้องน้ำหลายห้อง มันบ่นี่เนาะ นี่ ระบบประปาเนี่ยเอาสำรองนะ เวลาไฟฟ้าดับก้าหยังก้าเอ๊ะกะ อันนี้สำรองนะ อันนี้เวลามีอบรมมีหยังเนี่ยก็วัดกิจกรรมเอ๊ะกะ อาตมาก็วางแผน วางแผนอี้เหมือนกั๋น แต่ประเด็นในเรื่องน้ำเนี่ยบ่ค่อยมีปัญหา ทั้งๆ เป๋นวัดอยู่ดอยอยู่ม่อนนะ บ่ค่อยมีปัญหานะ เฮาก็วางแผน นี่บ่ใจ้มาอวดโว้ตั๋วเก่านะ แต่ว่าทุกชีวิตทุกมิติเนี่ย ดูว่าบริบทของเฮาเนี่ย สภาพของเฮามีภาระอะไร มันเสี่ยงด้านไหนเนาะ อย่างเช่นลูกเฮาเฮียนมัธยมเนี่ย เฮาอาจจะบริหารจัดก๋านเรื่องเงินเนี่ยแหมแบบนึ่ง แต่ถ้าเฮาก็ต้องฮู้คาดก๋านว่า ถ้าลูกเฮียนต่อ ป.ตรี เฮาก็ต้องคาดก๋านต้นทุนชีวิตหมดอี้ เพื่อจะได้นี่ อันนี้ แต่ถ้าบ่วางแผนสักอย่างแล้วก็เอา เถิงเวลามาไปกู้ กู้บ่ปอก็ไปกู้นอกระบบ ก็มันมีปัญหาเยอะ หลายผู้หลายท่านนะ มันมีปัญหาจะอี้ ก็ขอปรารภเนาะ ศรัทธาสาธุชนทั้งหลาย ในเรื่องของสิ่งเหล่านี้ อ้าว ตะกี้ได้อู้เถิงว่า อาจจะปรารภเรื่องก๋านตี้ได้อู้หื้อก๋ำลังใจ๋คนทำงานเกี่ยวกับงดเหล้าเข้าพรรษานะ อาจจะลืมพ่อง ลืมพ่องนะ เพราะบ่ได้โน้ตสคริปต์นะ ศรัทธา จู่ๆ ก็ปะนานชานพระอาจารย์ เป่ากระหม่อมก็ร้อยนะ เปิ้นก็มักจะอู้กำเนี่ย เป่ากระหม่อมก็คือ มาหื้อโอวาท หื้อข้อคิด หื้อก๋ำลังใจ๋ ก็ได้อู้อยู่ ประเด็นเรื่องงดเหล้าเข้าพรรษาเนี่ย ก็ได้อู้อยู่สามประเด็นเนาะ ตะกี้นะ หื้อก๋ำลังใจ๋ ประเด็นตี้นึ่งก็คือ เฮาได้ประโยชน์โดยตรงแน่นอนนะ จากก๋านงดเหล้าเข้าพรรษา อันนี้เฮาก็ ถึงแม้จะอยู่ในกลุ่มเล็กๆ นะ เฮาจะไปน้อยใจ๋ พระอาจารย์ว่าเนาะ บางคนนี่เปิ้นอาจจะทำงานสองมิติไง อย่างเช่นว่า ตั๋วเก่างดเหล้าเข้าพรรษาแล้วอยากจะขับเคลื่อน จวนปี้จวนน้องจวนใผ บางคนอาจจะหมดก๋ำลังใจ๋ว่าเวลาไปจวนคนในชุมชนแล้วบ่หันตวย ไปปรึกษาตังผู้นำแล้วก็บ่เอาตวย ไปหาตุ๊ลุงตุ๊อาวก็บ่เอาตวย แล้วก็น้อยใจ๋นะ พระอาจารย์ก็ปรารภจะอี้ ก็บ่ต้องน้อยใจ๋ ว่าสิ่งตี้เฮาทำไปแล้ว อย่างน้อยเฮากึ๊ดว่ามันเกิดผลดีกับเฮาแน่นอน นี่โดยตรงนะ อย่างเช่น สุขภาพของเฮา หรือแม้กระทั่งแต่ก่อนเนี่ย เฮาอาจจะโดนดูถูกดูแคลนต๋อนเป๋นขี้เหล้า เป๋นตั๋วตลกในสายต๋า แต่พอบ่าเดี่ยวนี่เลิกเหล้ามาปุ๊บ ครอบครัวอบอุ่น แล้วก็ทำ แล้วยังปอสุขภาพดีเนี่ย แต่ก่อนนี่เมาเหล้านี่ไปทำงานได้วันนึ่งอาจจะ 100 200 นะ พอมันบ่ขี้เหล้าบ่ขี้เมาเนี่ย ทำงานบางทีได้วันนึ่งเป๋นปันก็มี เพราะต้นทุนก็คือเรื่องสุขภาพ นำไปสู่ศักยภาพ นะ นี่ พระอาจ๋ารย์ก็อู้หื้อก๋ำลังใจ๋ในส่วนตี้เฮาได้แน่นอน และย่อมปอก็ลดภาระก้าใจ๊จ่าย นะ แต่ก่อนนี่เหมือนโอ่งหัว ได้สตางค์มาก็ต้องไปซื้อเหล้า ซื้อบุหรี่ ซื้อหั้นซื้อนี่ บ่มีเก็บ นะ บ่าเดี่ยวนี้เฮาบ่ต้องไปเสี่ยงกับสิ่งเหล่านี้แหมแล้ว นี่โดยประโยชน์ตั๋วเองเราได้ไปเรียบร้อย ในเรื่องของงดเหล้าเข้าพรรษา นะ อย่าไปน้อยใจ๋เนาะ ประเด็นตี้สอง ตี้เวลาเฮาทำงานกับชุมชน นะ เฮาต้องกึ๊ดไว้ก่อนว่า ก๋านทำงานกับสังคมเปิ้นจะหื้อเปลี่ยน หรือหื้อเปิ้นเปลี่ยนความกึ๊ดมาเป๋นความร่วมมือเนี่ย นะ บางชุมชนก็ง่าย บางชุมชนก็ยาก ก๋านทำงาน นะ ต้องเดินทีละก้าวไป กึ๊ดเสียว่าได้มาหนึ่งคนเนี่ย มันก็เป๋นสิ่งตี้น่าอัศจรรย์ แล้วก็เป๋นน่าความภูมิใจ๋ตี้พลิกหื้อคนมาร่วม แล้วก็หื้อคนมาสร้างบารมี นะ ละความชั่วมาทำความดีเนี่ย โอ้ เฮาต้องมองว่าหนึ่งคนก็สุดยอด นะ เฮาจะไปคาดหวังสูงเตี้ย นี่เนาะ นะ บางทีต้องก๋านว่า เออ ปี๋นี้จะเอา 20 ครอบครัว แต่ได้มาสองครอบครัว ฮู้สึกว่า โอ้ย อ่อนอกอ่อนใจ๋ ทั้งๆ ตี้สองครอบครัวตี้เฮาพลิกชีวิตเขาเนี่ย แทนตี้เฮาจะมีความสุขกับสองครอบครัว แต่เฮาไปสุขกับความฝัน 10 ครอบครัวบ่ได้มาก็เครียด ดังนั้นจงภูมิใจ๋ทุกผลงานของเราจะมากจะน้อย จงมีความสุขกับทุกผลงาน นี่ข้อตี้สอง ตี้พระอาจ๋ารย์ได้หื้อข้อคิดกับคนทำงาน ข้อตี้สาม นะ ก็เลยว่าเทคนิคศิลปะในก๋านตี้ทำงานเนี่ย เฮาก็ต้องดูบริบท นะ บางตี้ป้อหลวงบ้านเปิ้นมีบารมี เฮาก็จะไปลืมเอาเปิ้นมา นะ บางทีบางบ้าน ตุ๊ลุงตุ๊อาวมีบารมี ก็อาศัยตุ๊ลุงตุ๊อาว บางบ้านบางชุมชน ป้อกำนันเปิ้นมีบารมี ก็เอาป้อกำนันนั่นน่ะ ป้อหลวงบ้านนั่นแหละ มาเป๋นเครือข่าย นะ บางบ้านอาจจะโจคดีก็คือตึงตุ๊ลุงตุ๊อาว ตึงป้อหลวง ตึงนายก ตึงคุณครูมาหอมแฮงหอมความดีด้วยกั๋นนี่ ทำหื้องานของเฮาเนี่ยออกมาดี นี่ก็ถือว่าโจคดี นะ นี่ก็เล่าเรื่องราว หื้อก๋ำลังจิตก๋ำลังใจ๋หื้อคนทำงาน นะ ในเรื่องของประเด็นสังคม ก็ได้ยกย่องป้อหนานชานตวยนะ ป้อหนานชานบ้านสามขาเนาะ ก็เป๋น อู้ง่ายๆ ว่าเป๋นปราชญ์จาวบ้าน ความฮู้แค่ ป.4 ทำงานวิจัย ดึงงบประมาณจ้วยเหลือปี้น้อง ในจังหวัดลำปางปี๋นึ่งหลายล้าน นะ นี่ก็เลยว่า เออ นี่แหละ เพราะมีต้นทุนชีวิตเรื่องของมีใจ๋ นะ มีใจ๋เนี่ยนะสำคัญ ป้อหนานชานเปิ้นมีใจ๋ เห็นประเด็นปัญหาบ่นิ่งดูดาย บ่ใจ้แค่งดเหล้าเข้าพรรษานะ ก็เรื่องป่าชุมชน โอ้ จ๋นเกิดผลมากมาย ขับเคลื่อน น่ายกย่อง นะ ดังนั้นก็เลยหื้อปี้น้องหลายๆ ตำบลตี้มารวมกั๋นวันนี้ก็จ้วยกั๋น เพื่อเป๋นก๋ำลังใจ๋คนทำงาน อันนี้ก็เหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ก๋ำลังใจ๋เครือข่าย นะ แล้วก็ตั๋วเก่าก็ต้องมีใจ๋ นี่ต้องเป๋นต้นทุน บ่ว่า บ่ใจ้ว่ามิติไหนอะเนาะ อันนี้ก็เหมือนกั๋นนะ ตี้เฮาทำเครือข่ายคลื่นสีขาว มีใจ๋ ก๋ำลังใจ๋ เครือข่ายเนี่ย ทำหื้อเฮาตังหลายอบอุ่นนะ มีความสุขนะ ญาติโยมตังหลายมาเล่านี่ก็ เออ นี่แหละ ถ้าบ่มีเครือข่ายของเฮาเนี่ย ได้อู้ได้จ๋ากั๋นนะ ศรัทธาญาติโยม ก็ยากเหมือนกั๋นตี้จะเกิดสิ่งตี้ดีงาม นี่มีใจ๋ มีใจ๋ ในส่วนเฮาตังหลายก็มีใจ๋ กำว่ามีใจ๋นี่มันเป๋น อู้เป๋นกำง่ายๆ เนาะ แต่จริงๆ มันเป๋นพลังตี้รวมตั๋วคุณธรรมหลายเรื่อง ศรัทธา ฉันทะนี่ก็แม่นนะ คนเฮาถ้าบ่ศรัทธาก็บ่มีใจ๋เหมือนกั๋นนะ หันหลังลุบๆ อะเนาะ ห่างติ๊กๆ อะ เนี่ย ดังนั้นศรัทธานี่ก็จะเป๋นตั๋ว เขาเรียกว่าสารตั้งต้นเนาะ เป๋นปุ๋ยชีวิตนะ ได้จ้วยหื้อเฮา จะเยียะอะหยังก็ขอหื้อมีใจ๋ มีศรัทธานั่นน่ะ มีความมุ่งมั่น เจริญพร ฟังอยู่เน้อท่านอาจ๋ารย์ ฝนตกไหม โอ้ สมควรมันบ่ขอนะค่ะ ฝนตกก่อ คลื่น 94 ครับ อ๋อ ก็ดีละ เนี่ยก่อ โอ้ ธรรมะธัมโมนี่เด็ดแต๊ๆ เนาะ บอกคือเบอร์โทรจ้าๆ บอกก่อ บอกเบอร์โทรให้พ่องก่อ อ๋อ บอกวันนี้นะ วันนี้ บอกเบอร์โทรพ่อง เขาฟังนักนะ ตังบวกขอนี่ ตังนั้นนะ อาจ๋ารย์เขาฟังนักขนาดนะครับ เออ เดี๋ยวก็บอกคืออันนะ บอกเขา บอกเขาพ่อง เขาฟังขนาดนั้น เดี๋ยวนี้ก้านตังเจียงใหม่ว่ะ ก้านตังไปลำปางว่ะ เขาว่า นั่น นั่น อ้าว เดี๋ยว เพราะว่าตังให้บ่ได้ยินเบอร์โทรสักเจื้ออีก เออ อ้าว เดี๋ยวบอกเหอะ บอกเหอะ ครับ คือกำลังใจ๋ท่านอาจ๋ารย์เน้อ แค่นี้ก่อนนะ เจริญพร เจริญพรนะ ปอสมควรก็ นั่นแหละ เปิ้นก็อู้มา จะถูกอะนะ เอ้า บอกเบอร์โทรอย่างน้อย ปอสมควรเปิ้นว่า บางคนก็ใค่ฮู้เบอร์โทรเนาะ อ้าว เบอร์โทรพระมหานพดลเน้อ 086 586 7540 086 586 7540 นะ ปุ้นอะ มันสักกำปุ้นเนาะ สัก 15 นาทีก็เปิดสายได้อู้กั๋นช่วงท้ายรายก๋านเน้อ อันนี้ก็ได้อู้ธรรมะวาไรตี้หลายมิตินะ วันนี้นะ ศรัทธาญาติโยมเนาะ ได้ปรารภเรื่องหั้นเรื่องนี้ หื้อเฮาได้หัน บางทีก็เรื่องประสบก๋ารณ์ชีวิตตั๋วเก่าพ่องนะ เจริญพร เจ้า สาธุเจ้า อ้าว อันรายงานตั๋วตวยเน้อ จื้อหยังก่อ แม่น้อม ต้าจ๊าง เวียงหนองล่องเจ้า อ๋อ บ่ได้เม้มสักเดี่ยวนี่ ฝนตกก่อแม่น้อม ตกน้อยเดียวเจ้า เออ ก็ยังดี ลำปางยังนี่ วันนั้นฝนตกก่อเจ้า มันตก ได้แต่มืดอย่างเดียว แม่น วัดบรรพตยังบ่มากับเดี่ยวนี้ ปี๋นี้ฝนนะ โอ้ วันนั้นม่วนเนาะ เออ มากี่อย่าง เออ ก็นิมนต์มา ตี้มาตานน้ำกับตานแกะ เออ เอา นั่นน่ะ มันนักล้ำไป โอ้ ใผเป๋นใผยังโง่ โอ้ ม่วนแต๊ม่วนว่า เออ เนาะ นั่นแหละ เป๋นพลังเครือข่ายของเฮานะ ครอบครัว มีบุญแล้วตี้ได้ไปน่ะ ไปตวยเณรลักษณ์บ่ได้ อ๋อ ได้ เดี๋ยวมีโอกาสจะไปแอ่ว แวะหาโยมแม่น้อมเน้อ เจ้า เออ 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 เปิ้นฟังกั๋นหลาย เปิ้นว่า โอ้ อาจ๋ารย์นี่อู้ม่วนแต๊ น่ะ เฮาก็โจคดีเนาะ ได้ฟังธรรมะจากครูบาอาจ๋ารย์ เจ้า อ้าว เจริญพรแม่น้อมเน้อ เจ้า นี่ ธรรมะ บ่าเดี่ยวนี้มันกว้างขวางเยอะแยะ แต่ก่อนในวิหารก็ วิหารใผวิหารมันนะ ศรัทธาญาติโยม นี่เฮาก็นึกเถิงคุณงามความดีของสื่อเทคโนโลยี โอ้ วันนั้นก็แจกวิทยุไปหลายเนาะ ศรัทธาญาติโยมต้องอนุโมทนา ตี้ญาติโยมได้บริจาควิทยุนะ พระอาจ๋ารย์ก็บริจาคไปเก้าเครื่องนะ ตี้แรกว่าจะเอา 10 รุ่นนั้นมันก็มีเก้า ก็เลยเอาเก้าอันน่ะนะ จริญพร เดี๋ยวก่อนเน้อ เจริญพรเน้อ เอารายงานตั๋วใผนะ เจ้า แม่โทรมาจากมณีดำเจ้า ตำบลเจ็ดซ้อน อำเภอเมืองปานเจ้า อ๋อ เมืองปาน วันนั้นมาก่อนะ ไปกาเจ้า เออ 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 โอ้ ม่วน สุขอกสุขใจ๋ตำเดียวอะ เออ มากับแม่หมอก่อ บ่ใจ้ก่อ อันแม่หมอเปิ้นไปเต้นลุน เออ เปิ้น อันนี้ไปก่อนไป โอ้ ม่วนปิ๊กบ้านๆ ฝนตกจัดหนัก เออ โอ้ ฝนตกหนักตำเดียวอะ เปียก เออ ดีละ ได้จุ่มแหมหลายวัน เจ้า โอ้ ข่าววังเหนือก็ตกนะ แต่มาวัดมันพ้นเนี่ยมันตกกันเต๋อไหน ยังเอา เออ อะไรอยู่ ตกแต่วันนั้น วันนั้นถือว่า โอ้ บุญแต๊นะเนาะ โชคดีแต๊ ฝนก็บ่ตก แดดก็บ่แดดเนาะ เจ้า โอ้ เหมาะ บรรยากาศก็ม่วน เหมาะ เออ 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 นั่นแหละ เจ้า กราบสาธุนะเจ้า เจริญพรเน้อ แม่นะ ปี้น้องเมืองปานเนี่ย ศรัทธาญาติโยมเนาะ เฮาได้มาร่วมกั๋นประสานมิตร ร่วมจิตผลิตกิจตี้เป๋นกุศลนะ มันเป๋นงาน อ้าว บอกโทรศัพท์กั๋นเน้อ 086 586 7540 จดไว้เต๊อะ พระมหานพดล อย่างเงี้ยก็อู้ไปอู้มา อู้เพลินก็บ่ได้แจ้งเบอร์โทรศัพท์ไปนะ ศรัทธาญาติโยมเนาะ ฮับโทรศัพท์ก่อนเน้อ เจริญพร นมัสก๋ารเจ้านะ ยายพรน่ะเนี่ย เจ้า ใช่แล้ว เสียงมาบ่ใค่ดังเนาะ ฮ้อนแก่กะ ฮ้อนนะจ๊ะ เปิดพัดลมดึงๆ เนี่ย ชัดเจนดี กิ๋นข้าวแลงแล้วกะแม่ เออ บ่กิ๋นขนมเนี่ย เออ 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 โอ้ ยายพรเนี่ย น้าขาวดำมันมีบ้านเนี่ย ทีนี้เนี่ย อ๋อ หลายบ้าน หลายโห่เนี่ย ไปตำๆ นะ ยายเจ็บขาเลยเมื่อ ต้องฮักษานี่เนาะ ศรัทธาอันสุขภาพเนี่ย ผมตกบ้านวันตี้ 25 มันหายอะ ผมตกข้างห้องเลยเหรอ เออ มาเปิดฟังไปถ่ายทอดนั่นแหละ อ๋อ อยู่ได้ฟังถ่ายทอด เจ้า ดี เจ้า ดี เจ้าเปิ้นจบนั่นน่ะ ดี บ่ได้มาก็ยังได้ฟังอยู่เนาะแม่เนาะ อ๋อ อ๋อ ฟังถ่ายทอดแล้ว เออ สาธุ สาธุ เน้อยายพรเน้อ สายเข้าให้มา เจ้า คนละเล็กคนละน้อยเนาะ จ้ะ เป๋นก๋ำลังใจ๋หื้อโยมแม่เน้อ อันนี้ก็คนแฟนคลับตัวยงทุกครูบาอาจ๋ารย์ทุกรูปทุกองค์ เจริญพร เจ้า ไหว้สาเจ้า ตางใดนะแม่ แม่นวลปางกำแปงหินเจ้า อ๋อ ปางกำแปงหิน ตำบลเทพเสด็จเจ้า อำเภอ อำเภอดอยสะเก็ดเจ้า อ๋อ ได้ยินชัดเลยเนาะ เจ้า ชัดเจนดีเจ้า ปี้น้องดอยสะเก็ด ฝนตกก่อนตางปุ้นนะ ฝนตกวันนั้นน้อยเดียวเจ้า ตั้งหั้นมาก็หายแซบ กาแฟหิว กาแฟหิว เออ มันนะ กาแฟหิว ฮะ ปลูกกาแฟล่ะ ปลูกกาแฟเจ้า อ๋อ กาแฟเปิ้นเยียะสวนกาแฟกั๋น โอ้ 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 กาแฟเทพเสด็จอะ อ๋อ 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 เออ ตี้เปิ้น กาแฟเทพเสด็จนี่จะดังนะ อ๋อ ดี เป๋นพืชเศรษฐกิจเนาะแม่เนาะ เจ้า มันดังแล้วก็มัน อันเนี่ย เกรดมันก็ดีตวยเนาะ อ๋อ คุณภาพอะดีอะ ดีละ ดีละ เดี๋ยวก็ตกแหมแม่เนาะ เจ้า ก็ดีละ ใครตกก็ตกเหมือนกั๋นเนาะ มันก็ตกเหียน้อยเดียวเนาะ แม่น ดินก็จุ่มเหียน้อยอะ ปลูกผักปลูกครัวสวนก็บ่ได้เดียวเนี่ย มัน แม่นละ แดด แม่นละ แดด มันฮ้อน มันฮ้อนแก่ เจ้า มันฮ้อนกว่าอันเย็นอะ แต่เมื่อคืนมาบ่ฮ้อนนะ แม่นอนมีห่มผ้า เออ เพราะดอยสะเก็ดมันมีหม่อนดอยแถวหั้น หนักอยู่ เจ้า ที่มันมีดอย มันเป๋นดอยเนาะ แม่น แม่น เจ้า อยู่ห่มดอย เกยมาก่อเจ้า เกยผ่านนะ ไอ้สะเก็ดเนี่ย เออ ผ่าน มันผ่านไปตางแม่ขะจาน แล้วก็ไปตางแม่ออน ก็พดไปตางเมืองปานปู้นน่ะ เออ ผ่านมาตางสายเนี่ยเนาะ แม่น ขึ้นตี้ปางแฟนเนาะ แม่น แม่น ตางปู้นก็ปลานักอยู่ ก็ผ่านมาตางบ้านแม่เขาเนี่ยกะ ถ้าไปตางเมืองปานน่ะ เออ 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 อ่ะ วันหลัง วันหลังเดี๋ยว อันนี้เนาะ ถ้ามีโอกาสไปแวะ ถ้ามีโอกาสไปตางปู้น เจ้า เจริญพรนะแม่เน้อ เจ้า ไหว้สาเจ้า เจริญพร เจ้า เหรอ เจริญพร เจ้า ไหว้สาเจ้า อ้าว รายงานตัว แม่บุญช่วย ยอดดี อยู่ตี้เมืองปานเจ้า อ๋อ ได้ยินชัดดีเนาะ ชัดดีเจ้า ได้ฟังตี้เจียสานนี่เจ้า อ๋อ อ้าว ดีละ ปี้น้องเมืองปาน อากาศดีอยู่ เจ้า อ้าว อ้าว แม่บุญช่วย เจริญพรเน้อ เจ้า สายเข้าครับ เจ้า สาธุ สาธุ อ้าว เจริญพร โอ้ เจริญพร กราบนมัสการท่านพระครูเจ้า รายงานตั๋วเน้อ ใผนะ โยมแม่เลี้ยงเจ้า หลองยางเนี่ยเจ้า อยู่ตำบลวังเงินเนี่ยเจ้า ท่านพระครู อ๋อ ชัดก่อวังเงินน่ะ ชัดดีเจ้า แต่จะต้องลูกบ่ชัดเจ้า โยมแม่มาฟังจั้นบนเนี่ยเจ้า เออ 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 แล้วให้แม่เจ้าก็บ่ได้ฟังท่านพระครู วันนั้นโยมแม่ก็ไปเนาะ เขาได้บุญนักเต็มๆ เลยเนาะ เออ เออ ดีละ ดีละ สุดยอด คนนักแต๊ท่านพระครู โยมแม่เอาลงทาน ไม่อยากไปขวายเลย เออ ก็เลยไปได้นั่งตี้หน้าท่านครูบาเปิ้นเลยเจ้า เพราะมันมีเก้าอี้เนาะเจ้า เออ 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 ใช่ ก็ตึงได้บุญภูมิใจ๋เหมือนกั๋นละเนาะ เออ นั่งตี้ไหนก็ได้หมดแล้วเนาะท่านพระครูเนาะ แม่น แม่น ก็ดีละ ดีละ เจ้า เพราะว่าอากาศมันก็บ่ปอฮ้อน เจ้า อากาศก็บ่ปอฮ้อน โยมแม่ว่า โอ้ เจ็บหัวเข่า ถ้าจะได้นั่งบ่แม่ จ๋นมันทำพิธีเสร็จอะเจ้า เออ สุดยอด บุญก้ำบุญจูนะโยมแม่เนาะ เออ มัน แบบ เออ บ่เจ็บ บุญเก่าเฮาท่านพระครู เออ สาธุ สาธุ เจ้า อ้าว โยมแม่มีก๋ำลังใจ๋เน้อเจ้า เจริญพรเน้อ เจ้า สาธุ สาธุ เจ้า นี่พลัง พลังบุญสัมพันธ์นะ เจริญพร เจ้า กราบไหว้สาเจ้า ท่านมหาเจ้า รายงานตั๋วด้วยเน้อ อันนี้แม่ปานีจากฝางเน้อเจ้า โอ้ ฝางปู๊น เจ้า อากาศ ฟังจากวัดพระบาทอุดมเจ้า โอ้ หลวงป้อ หลวงป้อ เจ้า เจ้า ชัดเจนดีนะเจ้า อ้าว เจริญพรเน้อแม่ เจ้า เออ ปี้น้องเมืองฝาง เจ้า กราบไหว้สานะเจ้า อ้าว เจริญพร เจริญพร เจ้า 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 เออ เออ อ่ะ โอ้ ได้ฮับเมตต๋า วันนั้นหลวงป้อก็มานะ นี่ได้ฮับเมตต๋าจากครูบาอาจ๋ารย์ เนี่ยก็เน้อ โอ้ โทรศัพท์ค้างพ่องหยังพ่องนะ ดู บ่ตันฮับพ่องก็มี ทุกก๋ำลังใจ๋ ทุกเครือข่ายเนาะ ศรัทธาสาธุชนตังหลาย อ้าว เจริญพร เจ้า อันนี้ป้าบุญธรรมเน้อ จากไหนนะแม่ แม่บุญธรรมมาจากไหนนี่ เจ้า เสริมงามเจ้า โอ้ เสริมงาม เจ้า ฮะ ชัดก่อ ปี้น้องเสริมงาม เจ้า ได้ยินชัดเจ้า เออ เจ้า เออ วันนั้นก็ไปวัดหยังก่อเนี่ยนะ นาศาลาก่อ อ๋อ วัด นาจารา นาจารา อ๋อ นาจาราเหรอเจ้า อ๋อ แน่ วันนั้นไป เจ้า ไปอบรมเณรเฒ่าตุ๊ล่อน เจ้า เปิ้นนิมนต์แถวปู๊นล่ะเจ้า พอดีตุ๊เจ้าหั้นเขามาเฮียนหนังสือ มจร แพ่ อ๋อ เจ้า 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 ขอบคุณมากนะแม่เน้อ เจ้า เจริญพร เจริญพร เจ้า โอ้ ตึงใต้ตึงเหนือวันนี้มา อ้าว เจริญพร สวัสดีเจ้า อาจ๋ารย์ แนะนำตั๋วด้วยเน้อ แม่อยู่แจ้ห่มเจ้า แจ้ห่ม ได้ยินชัดอยู่กะ ชัดเจ้า อยู่บ้านสันมะเกือ ฮับจากสถานีไหนน่ะ สถานีวัดอุดมเนี่ยเจ้า เออ อันตี้พระอาจ๋ารย์อยู่น่ะกะ อ๋อ นี่เถิงแจ้ห่มมั้งกะ เจ้า อ๋อ อ๋อ อ๋อกะ โอ้ เจ้า ฟังตึงวันน่ะเจ้า โอ้ จัดดี จัดดี อยู่ สาธุเจ้า ตำบล โอ้ มีบุญขนาดได้ยินพระอาจ๋ารย์วันนี้ ตำบล ตำบลหยังนะ ตำบลวิเศษนครเจ้า อ๋อ เป๋นว่าปี้น้องแจ้ห่มได้ยินชัดๆ กั๋นเนี่ย เจ้า ชัดเจน จ๊ะ เอา วันนั้นแม่ใค่ไปกั๋นนั้น แม่ไปบ่ได้เจ้า เออ บ่เป๋นหยัง บ่เป๋นหยัง มีเปื้อน มีเปื้อนแล้วก็เมา สีเมาหัวตวย แม่ก็ อ๋อ ไปเมาหัว เออ เออ เจ้า เออ ตังตุ๊เจ้าแจ้ห่มนี่เคารพนับถือกั๋นหลายวัดหลายวา โอ้ แม่ก็อยู่อันเป๋นศรัทธาของวัดสันรุ่งเรืองน่ะเจ้า อ๋อ สันรุ่งเรือง เจ้า วัดพระกุศลน่ะนะ เออ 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 อันนี้วันนั้นก็ไปบ้านสาแพะ หลวงป้อบรรลานะ เจ้า เอา โอ้โห พระอาจารย์อยู่อำเภอวังเหนือเหรอเจ้า แม่น อ๋อ อยู่วังเหนือ ดีใจ๋ขนาดว่าบ้านสันมะเกือยังมีบุญ มีพระอาจารย์ตี้เก่งๆ มาอยู่ ใค่ได้อย่างพระอาจารย์ เออ เออ เป๋นหยัง เจ้า เป๋นหยัง เฮาก็จ้วยพระศาสนาไปเน่อ เจ้า จ้วยไป อ๋อ แม่ใส่บาตรไปส่งเข้าวัดตึงวัน ถ้าวันไหนบ่ได้ใส่บาตรก็ไปส่งเข้าวัด เออ ดีละ ดีละ เจ้า เออ เออ เจ้า เออ ฟังกู้ต๋นกู้องค์ตี้เปิ้นมาออกวิทยุนี่นะ วันพระอาจารย์วันชัย พระอาจารย์สมชาติ พระตุ๊ลุงดอย ตุ๊ลุงแดง หยังแม่ฟังหมดอะ เออ นั่นน่ะ ฟังตึงวันน่ะลูก โชคดี โชคดีเนาะ เจ้า เอา แม่อายุได้ 73 แล้วนะลูก เออ แม่หยังก็บอกจื้อก่ำนะ แม่ชวนเจ้า แม่ชวน เจ้า อยู่บ้านสันมะเกือ อ๋อ ติดถนนหลวงเนี่ย เออ เออ นี่วันพูกวันฮือจะไปวังเหนือมันเนี่ย วันฮือโล เจ้า งานประเพณีวัดพระเกิด อ๋อ วัดพระเกิดมีงานประเพณีวันฮือวันตี้ 1 วัดบ้านพระอาจารย์แหละ เออ บ้านพระอาจารย์อยู่วังแก้วปู๊นนะ อ๋อ อยู่เลยน้ำตกวังแก้วไปแหม เจ้า ไก๋สุดๆ อะ อ๋อ บ่ไก๋ เออ แม่เคยไปผ่านมาแล้วอะ เออ น้ำตกวังแก้วเนี่ยก็ไปมาแล้วอะ อ๋อ ไปตางตี้ปู๊นน่ะนะ ไปสุดออกตี้อันหยังกะ ตี้อันตางโค้ง โค้งแม่ไปปู๊นน่ะ ตี้จุดชมวิวน่ะแน่ อ๋อ ดอยหมอกปู๊นน่ะ เลยปู๊นน่ะ เจ้า เออ จุดชมวิวพะเยาปู๊นน่ะ พะเยาเจ้า อ้าว สายเข้าแหมแม่ชวน อ้าว นะ เจ้า แค่นี้เนาะ นี่ปี้น้อง เออ ปี้น้อง สาธุ แจ้ห่ม สาธุ สาธุ เจริญพร สาธุเจ้า อาจารย์โทรมาจากบ้านโฮ่งละปูนไปเลย อ๋อ บอกจื้อก่ำละ ลืม จังลืมอะ เอ็ม สายทองเจ้า เออ เออ อ่ะ ยังติดตามอยู่ เออ อันฟังลำพูนเรดิโอเจ้า ชัดเจนดีเจ้า โอ้ โอ้ ปี้น้องลำปูน เจ้า อ๋อ ธรรมะเข้าใจ๋ดีเจ้า อ้าว ขออนุโมทนา เจ้า อ้าว อนุโมทนา สาธุ สาธุ สาธุนะแม่เน่อ เจ้า สาธุ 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 อ้าว ปี้น้องศรัทธาญาติโยม วันนี้โทรมาก็ฮู้พิกัดหลายตี้เนาะ ตังปี้น้องแจ้ห่มเปิ้นว่าฮับจัดชัดโลนะ แต่ก่อนนี่บ้านดอนบ้านหยังนี่แหละ อันนั้นต๋อนตี้พระอาจารย์ออกรายการ สวท ต๋อนเจ๊านะ ทุกวันเสาร์ เปิ้นก็โทรมานะ สวท นี่เปิ้นมีเสาสูงเปิ้นหยังเนาะ เออ เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระมหาเจ้า แม่สุแก้ว บ้านศิลปพรซิตี้อะ บ้านโฮ่งละปูนเน่อ โอ้ ธรรมะเมื่อค่ำยามคืนนี้ หนักแน่นไปเลยเด้อเจ้า โอ้ เออ ปี้น้อง แม่นตั๋วจริงมันเลย อู้เรื่องขี้เก่าขี้หลังก็แม่นไปเลยอะเจ้า เออ มีน้ำพริกตาแดงเนี่ย ปอยแพะ ปอยแพะ สวน เออ ไม้ใช้เครือใก้มือเฮากัด เอาจื้อกิ๋นผักเดื่อดิน แก้ผักไม้เหมือด กิ๋นกั๋นเนี่ยเอี้ย มันได้ซื้อจิ๊น มันได้ซื้อก๋านหยังเจ้า มันเป๋นประสบการณ์ตรงเนี่ยเนาะ เออ ประสบการณ์มาแล้ว 80 ป๋ายแล้วนะเจ้า เออ โอ้ สุดยอด เจ้า กราบไหว้สาเด้อ สาธุ สาธุ ชัดเจนไปเลยเด้อ ขึ้น 98.75 วัดห้วยตองสักนะเจ้า โอ้ เนาะ ต้องขอบคุณครูบาอาจารย์ เจ้า กราบไหว้สา สาธุ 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 เด้อเจ้าเด้อ สาธุ สาธุ เจริญพร เจ้า อ้าว เจริญพร เล่นไปเลยเด้อ เจริญพรเน้อ เจริญพร เจ้า ไหว้สาเจ้า แม่น้อยเนี่ย ใจ้แล้ว แม่เอ้ย วังเหนือเจ้า วังวนเจ้า อ๋อ แม่เอ้ยกะ เจ้า เออ อ้าว ชัดก่อ เจ้า ได้ยินชัดเจนดีเจ้า เออ สาธุ วันฮือก็มาอันวัดแม่ลิ อันพระเกิด เออ แม่น วันฮือไปสืบจะต๋าหั้นน่ะ เออ ได้ ไปก่อ ไปก่อเจ้า จะอนุญาตลูกหลานไปอยู่ เออ สาธุ สาธุ เนาะ เจ้า ก๋ำลังใจ๋อาจ๋ารย์นะเจ้า เจริญพรเน่อ เจ้า ไหว้สาเจ้า มันเบอร์โทรศัพท์บางเบอร์ก็ต้องขอสุมาอภัย ต้องถามจื้อทุกครั้งนะ พระอาจ๋ารย์เนี่ยมันขี้หลงขี้ลืมละนะ บางเบอร์ก็เยียะบ่ได้เมมจื้อไว้เนาะ ก็ต้องขออภัยศรัทธาญาติโยมนะ บางเบอร์ตี้มาบ่นักก็ถือโอกาสได้จดเบอร์ เจริญพร โอ้ นมัสการ กำนึ่งเจ้า นิคมหนึ่งก็ชัดเจนดีนะ อ๋อล่ะ เจ้า นิคมหนึ่ง นิคมหนึ่งชัดเจนดีเจ้า บ่ใจ้เฉพาะวังเหนือนะ พระอาจ๋ารย์นะ เออ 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 เจ้า นมัสการค่ะ เจริญพรเน่อ เจริญพร โยมกรวรรณ นิคมหนึ่ง ก็แจ้งผลรับฟังมานะ ศรัทธาสาธุชน เอ้า แหมเบอร์หนึ่ง เจริญพร เจ้าค่ะ เจ้า แม่สมบูรณ์ มาลัยศิลาทองเจ้า วันก่อนไปหั้นก็หันแล้วเหรอ ฮะ วันก่อนก็แวบไป แวบไปอันร่วมทำบุญกับอาจ๋ารย์พระครูเปิ้นตี้บวชเณรภาคฤดูร้อน เจ้า ไปปอแลงอะ วันนั้นน่ะ เจ้า ไปตี้ทำบุญตี้บวชพระนี่ แม่น อ๋อ เออ เจ้า เจ้า บวชพระหั้น เจ้า วันนั้น เออ วันตี้ 25 แม่ก็ไปก่ะ แม่ก็ มันคนนักเนาะ บ่ฮู้ใผเป๋นใผ แม่ก็ไปพระอาจ๋ารย์ก่ะ ไปต๋อนแรก พอดีมีเปื้อนมาหาคนนึ่งมาถาม ก็เลยถามพระอาจ๋ารย์ ก็เลยเปิดไปตวยเปิ้นไง ก่อนเปื้อนคนนั้นมาได้แม่ไปคนเดียว เออ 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 ดีละแม่ จ้ะ จ้ะ อ้าว ได้สร้างบุญ โอกาสมาแล้วก็ทำบุญเนาะ เจ้า อ้าว เจริญพรเน่อ สายเข้าแหมอะ เจ้า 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 ไหว้สาเจ้า อ้าว อ้าว เจริญพร กราบนมัสการเจ้า แม่อ้อยละนี่ เจ้า หยิบแล้วไปก็ โอ้ วันนี้มันจบรายการจะแล้วเลย อ๋อ เออ ยังแหมสัก 10 นาทีเนี่ย ได้จบละ อ๋อ เออ เป๋นก๋ำลังใจ๋ เจริญพรเน่อ แม่อ้อยเน่อ อ๋อ เออ นี่ คนสู้ชีวิตแต่ละคนเนาะ ศรัทธาสาธุชน นะ ศรัทธาสาธุชน เอ้า วันนี้ก็ได้อู้ธรรมะวาไรตี้หลายมิติ ในเรื่องของวิถีพุทธนั่นแหละเนาะ ต้นทุนของเฮา วิถีพุทธนั่นน่ะ บางทีเฮาก็มี บ่ได้ต่อยอด บ่ได้ถอดรหัส แล้วก็บ่ได้สืบสานนะ บางทีมีดีนัก มันเหมือนกับแก่นมะขามนี่ก่ะ บางทีเฮาก็กิ๋นแล้วเอาละเอาขว้าง นี่บางกลุ่มนะ แก่นมะขามนะ กิ๋นแล้วเอาขว้างนะ นะ บางคนนี่แก่นมะขามกิ๋นแล้วก็เอามาอัน เอามาหมกไฟเนาะ เอามาคั่วนะ นี่ มาต่อยอดได้จากในมะขามนะ บางคนนี่ก็เอาไปทำกาแฟ นี่ นะ มีเม็ดมะขามแล้วอะ บางคนเอาไปเพาะ แล้วเอาไปใส่กระถางนะ ใส่กระถาง บ่หื้อมันต้นใหญ่อะ เก็บ เวลามันงอก มันแตกหน่อ แตกใบมา ก็เอาเก็บกิ๋น เดี๋ยวก่อนเน่อ มาละ ปี้น้องอำเภองาว เจริญพร นมัสการต้านพระครูเจ้า แม่หยังก่อนี่ แม่ก๊อบ ใจคำ แม่หยังก่อ แม่ก๊อบ ใจคำ แม่ก๊อบ ใจคำเจ้า แม่ก๊อบ แม่ก้อม แม่ก้อม สุมาเต๊อะ อาจ๋ารย์ เออ อาจ๋ารย์จ๋ำอันนี้แหละ ตี้ว่าอำเภองาว พระหลวงป้อพระครูโสภณนี่ก่อเจ้า เออ บ้านแหง บ้านแหง น่ะ บ้านแหง แต่ว่าจ๋ำจื้อบ่ได้ เออ ตี้ต้านว่า อะหยังก่อมา บิณฑบาตตังครู อะหยัง ตุงใหญ่น่ะแม่ ครู ครู แฟนของครูศรีเนาะ ครู อะหยังก่อ เพาะ อัน เทียมศรี เออ เทียมศรี ตุงใหญ่ อาจ๋ารย์ถวิลนะก่อ แฟนเปิ้น เออ อาจ๋ารย์ถวิลเจ้า น่ะ อาจ๋ารย์สอนประถมโล เ เออ ก่อนแต๊ๆ เปิ้นไปบรรจุแล้วก็เอี้ยกะ ครูแต่ก่อนก็ ท่านสุมา แต่ท่านปัจจุบัน อันเนี้ย ท่าน อันนี้ท่านอยู่บ้าน อยู่เจียงใหม่ก่ออยู่ลำปางเจ้า อยู่ลำปาง เออ ลำปางเนาะ อยู่ลำปาง วันนั้นได้มาล่ะ บ่ได้ไปเจ้า ไป นั่นก็ไปวัดธรรมกายมา แล้วก็มา แล้วก็ อ๋อ บ้านมีงาน งานขาวดำ ก็เลยว่าบ่ได้ไป เออ เจ้า เออ วัน บอกพระครูบอก เดี๋ยวถ้าวันหลังจึงจะไปแอ่วหาจ๋นได้เหรอ จะไปผ่อสถานี เออ มาเลย มาเลย ได้ จะไปเยี่ยมสถานี บ่ได้ไปกำเตื้อหนา วัดบำรุงสถิตนี่นะ เออ เอาสมชาติไป วันนี้ก็ปี้น้องบ้านแหงก็มาฮับเกียรติบัตรนี่เหรอ เกียรติบัตร จ้ะ งดเหล้าเข้าพรรษาเนี่ย เออ บ้านอย่างนั้นเจ้า บ้านอย่างโห มาสี่ห้าคนน่ะ จ้ะ มาฮับเป๋นตั๋วแทน แต่ว่านักขนาดอะ อ๋อ อ๋อ หมู่ประธานผู้สูงอายุเปิ้นละกั๋นละเจ้า เออ ใช่ แม่นอะ ใผเป๋นใผ เจ้า มาก็เป๋นร้อยกว่าคนเหมือนกั๋นนะ อันมันหลายอำเภอ อ๋อ เจริญพรนะ สาธุเจ้า สาธุ สาธุ อ๋อ เออ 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 เจ้า เจริญพร เจริญพร กราบไหว้สาท่านพระอาจ๋ารย์เจ้า อันนี้ใผนี่ แม่ศรีกุล เออ เสียงมาละ แต่บ่ได้เมมจื้อสักเตื้อ นั่นน่ะ บ่ได้เมมไป เออ วันนั้นอยู่ตางใดนะ บ่หันนะวันนั้น อยู่นาหั้นกะ นาตี้เปิ้นใส่ขันแก๊สทั้งสามหั้นกะ เออ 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 ดีละ ได้บุญได้กุศลกั๋นถ้วนหน้า เนาะ เจ้า โอ้ ได้ไปปะครูบาอาจ๋ารย์เนาะ โอ้ เออ แม่นละ โอ้ อันนี้มันยุ่งเกี่ยวกับเก้าอี้ โอ้ ต้องไป เก้าอี้บ่ปอเลย เออ เดี๋ยวก็ไปสั่งเขาไปเอาหั้นเอานี่เลย บ่ค่อยได้ตักทายญาติโยม เออ เอา เออ อันพระมหาสมชาติได้ต้อนรับโยมวันนั้นน่ะ เออ ได้ไปปะเปิ้น โอ้ หลวงพ่อ หลวงครูบาอาจ๋ารย์นักเนาะ เออ ดีก่ะ น่ะ เออ พระครูอภิวัฒนวิกรมเปิ้นยังมานอน มาเป๋นอันหยังก่อ เปิ้นมานอนก่อนคืนน่ะ มาเป๋นกรรมกรเหรอ นะ เออ แต่ตี้กั๋นโทรไปกั๋นน่ะ เปิ้นออกรายก๋านแต่เปิ้นเทพใส่อะ เออ เปิ้น วันนี้เปิ้นเกาะสัญญาณพระอาจ๋ารย์นี่ นะ เปิ้นว่า เออ โยมแม่ เขาเอาอันเทพใส่นะ วันนั้นเปิ้นก็มานอนนี่ มาเป๋นนั่น ครับ มาเป๋นกรรมกร มากวาดขี้เหงื่อ ครูบาอาจ๋ารย์ก็เยียะ กลุ่มครอบครัวเฮาเยียะก่ะ เนาะ ใผมี ท่านพระครูสิริกั๋นเยียะก๋านดีนะเนาะ อ๋อ ได้หมดอะ หมู่นี้ วิทยากร กรรมกรนะ ได้หมดอะ ได้ปะหมดอะ อัน ท่านอาจ๋ารย์ณรงค์ไซแหมเนาะ วัดตุงตองนะ เสน่ห์กาหลง คุปปี้เก๋ เออ อันหมดอะ หมู่นี้ เข้ามาหมดอะ หลวงดอย เออ ปะกั๋นหมด ท่านมหาสอบแก้ว อาจ๋ารย์นั้น วรรณชัย อาจ๋ารย์กัลยา ประโมทนะ เออ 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 อ้าว เจริญพรนะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เจ้า โอ้ วันนั้นบุญนักนะเนาะ มันบดดีเนาะ แม่น ก่อนอันเฮาจะฮ้อนกั๋นนะ โอ้ อ้าว เจริญพรเน่อ เจ้า เจ้า สาธุ สาธุ เจ้า เจริญพร เจริญพร นั่น ช่วงท้ายรายก๋านละ ศรัทธาญาติโยม วันนี้ก็ต้องขออนุโมทนา ดู เออ โทรมาตึงใต้ตึงเหนือ ตึงวันตก ตึงวันออก นะ ก็ดีใจ๋ตวยตี้หมู่เฮาตังหลาย ได้มีความสุข เกิดจากก๋านตี้ได้ฟัง ได้หัน เนาะ เพราะว่ากระแสแห่งบุญนี่ พุทธเจ้าตึงตรัสไว้แล้ว สิ่งตี้ยอดเยี่ยมมีหกประก๋านนะ ก็คือจ๋ำได้เสี้ยง เสี้ยงโม้นะ เดี๋ยววันหลังก็จะมาเล่า ก็คือทัศนานุตตริยะ ก็คือสิ่งตี้ยอดเยี่ยม ตี้มีผลต่อจิตต่อใจ๋ อันเกิดจากก๋านได้หันนะ ทัศนานุตตริยะ สวนานุตตริยะนี่ เกิดจากก๋านฟัง ลาภานุตตริยะ เกิดจากก๋านได้โอกาสได้ไปร่วมนะ แล้วก็อย่างนี้ ปริจริยานิจริยะ โดยก๋านจิตอาสา ได้เลยมีส่วนจ้วยนะ สิกขานุตตริยะ โดยก๋านเอาธรรมะมาประพฤติปฏิบัติเรื่องศีล สมาธิ ปัญญา เนี่ย ห้าหกอย่างนี่แหละ แต่ก็นึกแหมอย่างมันนึกบ่ออก นะ ทัศนา สวนา ปริยา ปริจริยา ลาภา สิกขานุตตริยะ ในเรื่องของไตรสิกขา นะ มีแหมอย่างนึ่งก็ เดี๋ยววันหลังก็จะติดๆ ไว้ก่อนเนอะ ศรัทธาสาธุชนตังหลาย ติดไว้ก่อน เดี๋ยวไปอู้โดยตรงเรื่องนี้เนาะ เรื่องตี้มันมี ยกระดับจิตระดับใจ๋เฮาเนี่ยนะ ตี้มันเป๋นส่วนหื้อเฮาเจริญงอกงาม เอาละ วันนี้ก็ได้มาอู้มาจ๋า เบื้องต้นนั้นก็ได้ขอบคุณกับศรัทธาสาธุชนตังหลาย กับครูบาอาจ๋ารย์เนาะ ตี้ได้มาโดยตั๋วเก่า แล้วก็เป๋นสะพานบุญมาร่วมทำบุญด้วยกั๋นนะ ข้อตี้สอง ก็อู้เถิงเรื่องวิถีพุทธตี้เฮาตังหลายอย่าไปทิ้งนะ แล้วก็เฮาใจ๊วิถีพุทธเนี่ยมาต่อยอด มาเป๋นต้นทุนตางสังคมหลายมิตินะ ค่อยๆ ขยายโยงใยไปหื้อมันเกิดเรื่องพัฒนาการ เรื่องคน เรื่องสังคม เรื่องธรรมชาติเนี่ยนะ ขยายไป ศรัทธาสาธุชนตังหลาย เรื่องคนก็เยียะจะใดหื้อคนเป๋นคนดี อันเยียะจะใดหื้อกลุ่มหนุ่มสาว คนเกี่ยวกับละเอกละอ่อน กลุ่มหนุ่มสาว ได้ใส่ใจ๋วัดวาอาราม แล้วก็มีส่วนร่วมในก๋านขับเคลื่อนศาสนา ขับเคลื่อนสังคม ธรรมชาติสิ่งแวดล้อมก็เหมือนกั๋น วันหน้าวันต๋าเฮาฮู้ละ อยู่ลำบากมาก ถ้าเฮาบ่กั๋นพื้นตี้ บ่พัฒนาพื้นตี้หื้อเป๋นแหล่งอาหาร แหล่งต่างๆ มันจะลำบากเนอะ ศรัทธาสาธุชน คงจะสายสุดท้ายเนาะ เจริญพร เจ้า ท่านพระครู เจริญพร โยมโทรจากบ้านลุกเจห่มเจ้า อ๋อ ได้ยินชัดละ เจ้า วันนั้นเจ้าก็ไปรถไฟคนเดียวบ้านลุก เออ เออ บ้านลุก ไปกั๋น บ้านลุกไปกั๋น บ้านกั๋นรถนึ่ง มีบ้านลุก แม่ลอนยาว แม่ผ้าขาว เออ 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 นี่แม่หยังนี่ อ้าว ตี้โยมไลเจ้า โยมไล เจ้า บ้านลุกเจห่ม เจ้า อ๋อ เจ้า สงสารดูจัก อันนี้ อ้ายบ่าวก็อยู่วังเหนือเจ้า อ้ายบ่าวอยู่บ้านเหล่า บ้านเหล่าเตี้ย เจ้า ตางหัวเป๋น ตางใต้เป๋นบ้านตงหัว ตางเหนือเป๋นบ้าน นี่ก็แม่ไส้เงินเลยอะ อ๋อ บ้านเหล่าปู๊นน่ะ อ้ายบ่าวอยู่นั่นน่ะ เจ้า ไปมีครอบครัวปู๊นเหรอ เจ้า บ้านตงหัว บ้านลุกอยู่หั้นจะนักอะ อ๋อกะ เจ้า ไอ้สี่ดู อันนี้ดู ปอมาดู เออ กะเป๋นว่าไปเป๋นดองกั๋นนะปู๊น เจ้า อ๋อ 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 ไปรถกั๋น ไปกั๋นสามบ้าน เออ เออ สาธุ สาธุ บ้านลุก บ้านลุกมีโยมคนเดียวเจ้า ไป เจ้า อนุโมทนาเนอะ เจ้า อนุโมทนาเนอะ เจ้า เออ อ่ะ มันเอาแจ้ห่ม ก็ได้ยินชัดเหมือนกั๋นแน่ ปี้น้องแจ้ห่มเนาะ ศรัทธาญาติโยม เอาละ สุดท้ายรายก๋านแล้วนะ ขออนุโมทนาขอบคุณทุกท่านเนอะ ทุกท่านนะ แล้วก็ขอเจริญพร ได้เวลา ขอให้ทุกท่านได้ใจ๊ธรรมะในก๋านดำรงชีวิต หลับดีฝันดี ปรารถนาสิ่งใดให้ได้สิ่งนั้นสมดั่งตั้งใจ ทุกท่านทุกคนเทอญ อ้ายบ่าวอี่ก้วยไม้มาแหมคน เยียะละมันไว้บ้านบ่ได้ แม่บ่เต๋ม นักแก ดอกเอื้องก๋ำลังจะบาน กิ๋นตานเกิดขึ้นแล้วเล่า พระพุทธ พระธรรม พระสังฆเจ้า จัดรวมกั๋นเข้าขันแก้วตังสาม นำไว้ดอกกระเอื้องเพิ่ง เอื้องเงินเอื้องคำ กิ๋นตานเกิดขึ้นแล้วเล่า ไหว้พระพุทธพระธรรม พระสังฆเจ้า จัดรวมกั๋นเข้าแก้วสามดวงงาม จ้างซอขอยอกราบพระ แก้วรัตนะ แก้วสามประก๋าน ของดีวัดแม่ปาน ฮักษาก๋านงาน ป้ออุ๊ยแม่อุ๊ย อายุมั่นยืนยาวเน่ออุ๊ยเน่อ นะโมพุทธายะ ไหว้แก้วรัตนะ แก้วสามประก๋าน เน่อเจ้า ขอไหว้เตวบุตรเตวดา ขอไหว้คุณฟ้าคุณฝน เจ้าป้ออินทนนท์ ฮักษากู้คน ศรัทธาปี้น้อง เขตเมืองแจ่มมีงาน หมู่ลูกหมู่หลานเกียมดังพร่ำพร้อม มีบุปผามาลาดอกส้ม ปี้น้องจะได้ทำบุญ มีงานและยังบ่ปอ จ้างซอจะขออุดหนุน ทำบุญหื้อได้ฮับผลบุญ ขอขอบคุณแม่ปานใหญ่กว้าง มีก๋านมีงาน จ้วยกั๋นเหียเต๋มตี้ นี่แหละเนาะ ขอยกมือยอกราบน้อม ในหมู่แม่ปานบ่ว่าจ้างเคิง บุญกุศลบ่ว่าบ้านสันเกียง ลูกหลานเดินทางมาจากในเวียง ขอหื้อรุ่งเรืองตั้งนี้ไปหน้า ซอประมวลมางัน แม่อุ๊ยคนฟังขอจะไปฟังดา นี่แหละนำคนเฒ่าสิงห์คำ เสียงมันแหบลำ มาแหมดอกแล้วนะเจ้า ขอบคุณเจ้า ข้าเจ้าบ่ตึงบ่หื้อข้าเจ้า ขอบคุณเจ้า ใน ก็วันนี้ดีใจ๋ สิงห์คำแจ่มจันทร์ ปิ๊กมาแม่ปานได้มาซอบทเก๊า ก็มาหันตึงหนุ่มตึงเฒ่า สวัสดีเจ้าปี้น้องเมืองแจ่ม น้อมไหว้เมินมาแล้วบ่ได้มาซอแม่ปาน เป๋นหน้าบุญหลัง เป๋นหน้าบุญเก่า ปิ๊กมาหันปี้น้องหนุ่มเฒ่า ขอสวัสดีเจ้าปี้น้องคนฟัง ยามเมื่อมีงานกับวัด ยินดีต้อนรับแถวครูบาอาจ๋ารย์ เปิ้นจะได้มีก๋านมีงานบวชลูกบวชหลาน จัดงานใหญ่แต๊ โอ้ กึ๊ดเติงหาแม่ปานกู้ปี๋เน่อ ครับ ครั้งนี้ได้มาก็ถือว่าเป๋นบุญขนาด เปิ้นจะได้ทำบุญตานศาลาและบรรพชา บวชลูกบวชหลาน จะขอไหว้สาเหียก่อน ทำความนอบน้อมเจ้าครูบาอาจ๋ารย์ ปิ๊กมาซอตี้วัดแม่ปาน เป๋นหน้าบุญหลังจากซอข้าเจ้า ปี๋นี้มาฮู้มาหัน ดอกเอื้องก็บานเต็มหัวเต็มเก๊า จ้างซอปิ๊กมาซอแล้วเจ้า เป๋นหน้าบุญเก่า บุญเดิมยังบ่มีงานกับวากับวัด มาจ้วยกั๋นอนุรักษ์ จ้วยกั๋นส่งเสริม เป๋นประเพณีเก่าเดิม จ้วยกั๋นต่อเติม ต่อปี้น้องจาวบ้าน ลวดสร้างแถวศาลา อุทิศไปหาป้อแม่สองท่าน นี่ละเนาะ และนั้น พระอธิการประภัส เปิ้นได้ต้อนฮับแถวป้อน้อยป้อหนาน เปิ้นจะได้มีก๋านมีงาน กึ๊ดกิ๋นดาตานศาลาหลังกว้าง ลวดงานบรรพชา ปี้น้องศรัทธาเปิ้นจะจ้วยกั๋นฮับ นี่ละเนาะ และนะ วันนี้จ้างซอเสียงแหบไปหน่อยก็ขอสุมาเต๊อะนะเจ้า ซอติดกั๋นหลายวันเนี่ย บ้านเฮาจะได้ตานศาลา บุญวาสนาได้มาซอจ้วยกั๋น บุญเก่าบุญหลัง แม่ปานแห่งความฝัน เจ้าแม่ปานดินแดนสวรรค์ กิ๋นกิ๋นตานตานก็ศาลาหลังนี้ มีตึงเสียงซึ่งเสียงปี่ วันนี้เฮาจะมาจ้วยงาน คนบ่มีบุญตึงบ่ได้มาปะ คนบ่มีธุระบ่ได้มาหัน เสน่ห์น้ำตกแม่ปาน ไอ้ได้มาหันลำธารผาย้อย โอ้ เข้ามาตังในนี่มันเย็น ธรรมชาติก็ม่วนดีนะเจ้า ในน้ำมีป๋า ในนามีข้าว มีตุ๊มีเจ้า เอาไว้ไหว้ไหว้สา เน่อเจ้า ผู้เฝ้าว่าเป๋น วันนี้ ก็วันดีสีใสเป๊ะ เป๋นวันใจมงคลพิธี ก๋านงานเลือกเอาวันดี ขอไพรีตึงบังมา ขอแป๋งใจ๋แป๋งใจ๋งามงามเหมือนกับดวงตะวัน โผล่ขึ้นส่องฟ้า เหมือนดวงตะวันส่องขึ้นสู่ฟ้า มีแจ้งต๋าส่องหูเล็งหัน คือหันแผวพระนิพพาน แสงนำทาง แสงสว่าง วันนี้ก็วันแจ้งวันใส หื้อมันแจ้งเหมือนไฟ หื้อมันใสเหมือนน้ำ มาแต่เจ๊า มันหนาวเย็นลำ บ่าเดี่ยวตะวันมันก็เริ่มแห้ง ปานดินแต่ละใจ๋บุญ มีเงินหมื่น มีเงินแสน วันนี้จะมานอนแฮม จะมากิ๋นแก๋งฮ่วมก้อย พ่านขุนเขาอินทนนท์ เฮาได้ลักดงนาป่าจ้อย จิม และเนาะ ก็ผ่านหลายดอย ผ่านหลาย เปื้อจะมาจ้วยเจ้าอธิการ เพราะเปิ้นมีกิ๋นมีตาน โทรไปหาแจ่นจันทร์เจ้าควงเป่าไป ว่าเปิ้นจะมีงานบุญได้สนับสนุนกิ๋นตานยิ่งใหญ่ จ้างซอลูกควงเป่าไป จะเอาใจ๋ใส่ในงาน หมายมีท่านเจ้าประพัฒน์ เปิ้นได้ต้อนฮับแผวครูบาอาจ๋ารย์ หมายมีพระอธิการ อาจ๋ารย์ประพัฒน์ท่านเจ้า เมตต๋าโทรไปแต่บ่ว่าใค่ได้จ้างซอตึงกู้ลากู้เก่า จริงเลยเนาะ ก็เมื่อไหว้สาท่านเจ้าประพัฒน์ อยู่ในวัดก็ได้จ๋ำพรรษา ท่านก็ได้พัฒนาแป๋งวัดแป๋งวา สร้างศาลากึ๊ดสร้าง ขอเป๋นลูกศิษย์ลูกหา เดินทางมาจ้วยกำ มาหันปี้น้องแม่ปานสาวจี๋แม่ฮ้างมีความสามัคคี 10 นิ้วจะยกมือไหว้ ก่อนเปิ้นไล่อ้ายก็ตึงบ่หนี 10 นิ้วขอสวัสดี กลุ่มกษัตรีแม่บ้าน สวัสดีครับป้อน้อยป้อหนาน คนฟังอันนี้แม่เลี้ยงทั้งนั้น อันนี้ฮ้องแม่อุ๊ย อุ๊ยแม่เลี้ยงตวยเนาะ และเนาะ ก็ยามเมื่อมีงานก็ว่าก็ฟัด เฮาจะได้ต้อนฮับด้วยเสียงซอบ้านผาม วันนี้สิงห์คำกับตึงแจ่มจันทร์ เฮาได้มาซอในวัด กู้เตื้อเฮาซอข้างหนตาง มันกีดขวางรถก๋ายจัดนัก บ่าเดี่ยวเปิ้นเอาเวทีนี้ตัดเอามาไว้ในวัดในวา ซอตังนอกคนว่า โอ้ ซอก็ดี ซอจราจรก็ดีเป๋น ก็แต่ก่อนเฮาซอนอกวัด รถมันนักก๋ายหูก๋ายต๋า บ่าเดี่ยวเปิ้นย้ายเวทีมา บ่ฮู้กี่ปี๋ประเพณีเดือนเก้า เอาจ้างซอมาซอตังในวัดเต๋มอกเต๋มใจ๋เมินนานแล้วเล่า โอ้ แน่นหนาเว้ย เปิ้นหื้อย้ายมาหลายปี๋แล้วก่า และเนาะ ย้ายอะตังนอก เอาไว้อะตังใน แสนสบายแต่ตักนักหนา ผามซอติดกับศาลา ผ่อไปผ่อมาประดับด้วยสายรุ้ง ดอกมันก็มีหลายสี บนเวทีก็ตึงบ่มีขี้ฝุ่น จ้วยกั๋นเหียลุ่มๆ ติดสายรุ้งอะหยังมางาม โอ้ อีกอะ ผามซองามใบ้งามบอด ดอกมีตึงหน้าตึงหลัง ผามเปิ้นอะหยังมางาม สิงห์คำจ้างซอฮับจ้าง ผ่อกับเปิ้นติดสายรุ้ง มีแผ้วตุงใส่จาง เหมาะเฮ้ย จิม ละเนาะ ก็ย้อนว่ามีงานกิ๋นใหญ่ตานใหญ่ เปิ้นได้เอาใจ๋ใส่บำรุงอุดหนุน วันพูกซ้ำจะเป๋นงานบุญ คุณปู่คุณลุงจะมาฮ่วมงานบวชลวดอายุวัฒนมงคล ซ้ำมาตรงบ่ใจ้เฮาแข่งอวด ก็เป๋นวันปิ๊กวันบวช ลวดวันเกิดทำบุญ อ้าว วันนี้ดูตั้งห้ามเน่อ ย้อนว่าต้านเจ้าพระอธิก๋านเปิ้นได้มีงาน เฮาบ่ได้อุดหนุน ซ้ำว่าปี๋นี้เปิ้นได้ทำบุญ ครบรอบวันเกิดต้านเจ้า วันพูกตรงดีนักหนา คณะศรัทธาจะเป๋นกั๋นเป๋นเก๊า จริงแลเนาะ ศรัทธาแม่ปันเป๋นกั๋นเป๋นเก๊า ตึงลูกตึงเต้าแต๊ตักนักหนา อุปสมบทและก็บรรพชา ตั๋วข้าขอสาน้อมกราบ อายุวัฒนะมงคล เป๋นมงคลกับต้านเจ้าอาวาส ต๋นดีต๋นใสสะอาด เจ้าอาวาสแห่งวัดแม่ปาน แม่นละเจ้า ตรงกับวันเกิดเปิ้นวันพูก ก่อนบ่มีบุญตึงบ่ได้มาปะ ก่อนบ่มีธุระคงบ่ได้มาหัน วันนี้ใค่มานอนแม่ปาน กิ๋นกิ๋นก็ตานตานเกิดขึ้นแล้วเจ้า ใผบ่ว่างานคิงงานหา ทุกหลังคาเป๋นเจ้าภาพเก่า จิมแลเนาะ บอกว่าทุกหลังคามาเป๋นเจ้าภาพเก่า บวชลูกบวชเต้าหลายองค์หลายต๋น เฮาจะได้ผาระอานิสงส์ ศรัทธากู้คนร่วมกั๋นเป๋นเจ้าภาพ ปายบ่ปอต้านเจ้าอาจ๋ารย์ เปิ้นมีความสามารถ ก็คือต้านเจ้าอาวาส เปิ้นได้สร้างแผวศาลา ปายบ่ปอญาติมิตรปี้น้อง ตี้ได้เกี่ยวข้องกั๋นเมินนักหนา รวมแล้วจะสร้างศาลาหื้อบิดามารดาของต้านเจ้า รวมแล้วใจ๋เยียะตระกูลตี้จะได้ทำบุญเป๋นเจ้าภาพเก่า ขอบคุณเจ้าภาพทุกคนเน่อ แลเนาะ จ้วยกั๋นมาบำรุงทำบุญเจ้าภาพเก่า ตึงลูกตึงเต้าญาติมิตรวงศา บางพ่องเปิ้นก็ได้มา เดินทางมาจากเวียงเจียงใหม่ บางพ่องก็ไปทำงาน โอนสตางค์โอนเงินมาหื้อใจ๊ บางพ่องอยู่จ๋นไขว้ พ่องอยู่เจียงใหม่ พ่องก็ไปอยู่ละปูน ลูกหลานเปิ้นอยู่หลายตี้อ้าย ฮู้ว่าจะมีงานกับวัด เปิ้นก็ได้เข่งครัดสนับสนุน แม่อุ๊ยเอาดอกใส่ขันสลุง ขอหื้อได้บุญตึงลูกตึงหลาน ตั๋วบ่ได้มา เปิ้นก็โอนสตางค์ หมู่ลูกหมู่หลานบ่ได้เตื่อมกำ จิมจ้วยงานปี๋นี้ ย้อนว่าวัดแม่ปานเฮาเป๋นวัดเก่า ลูกหลานต้านเต้าดูแลฮักษา สมัยต้านเจ้าครูบา อดีตผ่านมาเมื่อใดเมื่อเบา ก๋านปกครองเจ้าอาวาสนักหนา เจ้าวัดเจ้าวา อดีตตุ๊เจ้า จ้างซอเฮามาซอต๋อนเก๊า จ๋ำเป๋นได้เล่าความเดิม มาแล้ว แผนกยกเก้าอี้ เจียกสมัยเจ้าครูบาเตจะ เปิ้นได้เป๋นพระ เปิ้นได้ส่งเสริม ตุ๊เจ้าต๋นเก่าต๋นเดิม มีมาเมินเนาะปี้น้องจาวบ้าน พระครูบาเตจะ เปิ้นมาปกครอง เป๋นเจ้าศีลเจ้าปอนก่อนนั้น จริงแลเนาะ ไม่มีอดีตเตจะ เปิ้นก็เอาธรรมะมาสั่งมาสอน ครูบาเตจะก็ปันศีลปันปอน หื้อละอ่อนบ่ได้เดือดร้อน วันนี้จะห้ำก๋านห้ำงาน แม่ปานมากิ๋นหวานตานต้ม งานเป๊กแล้วก็บวชละอ่อน เกียมพร้อมลวดตานศาลา อดีตต้านเจ้าอาวาส ขอกราบขอไหว้ขอสา อดีตละหลายต๋นครูบา หื้อมาฮักษา หื้อมาผ่อเฝ้า หื้อมาฮับส่วนบุญกุศล ถ้าทุกคนจ้วยกั๋นแล้วเล่า จิมแลเนาะ ก็แม่ปานสันเกียง ต๋ำบลจางเคิ่ง ตึงบ่ละหื้อเอิ้น ก็อำเภอเมืองแจ่ม บ่หื้อใผดูถูกดูแควน อำเภอแม่แจ่ม จังหวัดเจียงใหม่ เฮามีสองบ้านศรัทธาร่วมแรงนักหนา เปิ้นได้เอาใจ๋ใส่ หมู่ 10 แม่ปานบอกไว้ พร้อมกับสันเกียงบ้านเฮา ก็คณะศรัทธามีแผวหมู่ 17 ทำอะหยังก็สำเร็จ บ่ได้เงียบได้เหงา ตึงบ่ว่าแม่ปานบ้านเฮา หมู่ 10 น้องใหม่จากอ่าง หมู่ตี้ 17 บ้านสันเกียง เยียะหยังตึงบ่เปียง จ้วยกั๋นดีลำ จริงแลเนาะ ใผตึงบ่ว่าก๋างานคิงงานหา แรงศรัทธาเปิ้นก็ตึงเลื่อมใส บ่ว่าก๋าศรัทธาญิงจาย หมู่ป้อจายจ้วยกั๋นขนเก้าอี้ เก้าอี้เปิ้นออกแฮง เก้าอี้สีแดงอะตรงนี้ บ้านเฮาความสามัคคี กลุ่มสตรีและชาตรีป้อจาย จ้วยกั๋น โอ้ ก๋านงานบ่ใจ้สะหน่อยนะแม่เนาะ บ้านเฮาว่าจ้วยกั๋นโละโละ พ่องก็ยกโต๊ะมาเป๋นเส้นเป๋นสาย กึ๊ดว่าออกก๋ำลังกาย พ่องก็กลนข้าวต้มมาข้าวหนม ก็ตึงบ่าน้อยบ่าแหนง พะมอกต๋าว่าแลงจะวับมมวับมม จิม และน้อง เปิ้นจะได้ตานก่อศาลาหลังกว้าง ตี้เปิ้นได้สร้างอุทิศถวาย ไปบ่ปอศรัทธาญิงจาย เปิ้นได้พร้อมใจ๋บวชลูกบวชเต้า ภาคฤดูร้อนละอ่อนปิดเทอม จ้วยกั๋นส่งเสริมเมื่อได้เมื่อเบา บวชลูกบวชเต้าหื้อได้เป๋นสามเณร ก็เปิ้นฮ้องว่าบวชภาคฤดูร้อน บ่หื้อใจ๋อ่อน ตึงบ่หื้อเน่าเหม็น ลูกน้อยเปิ้นกะเก๋งมาเป๋นสามเณรบวชกั๋นตี้นี่ เพราะว่าละอ่อนปิดเทอมเปิ้นก็ได้ต่อเติมมาศึกษาเรื่องนี้ จริง บวชภาคฤดูร้อน จัดงานบวชภาคฤดูร้อน หมู่ละอ่อนจะได้โกนผม หื้อได้ผละอานิสงส์ ลูกหลานกู้คนเขาจะมาบวช ขอหื้อเป๋นต๋นดีองค์ดี ปี๋นี้ตึงจะอ้างจะอวด ลูกหลานจะเป๊กจะบวช จะลวดศึกษาเฮียนธรรม จะได้ตอบแตนองค์พระสัมมาศาสนาหื้อเหมือนเก่าเหมือนหลัง และบ่ปอจะศึกษาเฮียนธรรม สิ่งคำจะซอเจี้ยวเจี้ยว ละอ่อนจะฮู้คุณบิดามารดา จะได้บรรพชา จะได้บวชแหมแล้ว จิม และน้อง เฮาจะได้ซอห้ามแผกจื้อละอ่อน เอาไว้หั้นก่อน แล้วเฮาจะซอทีหลัง ก็บ่าเดี่ยวจะจวนอ้ายสิงห์คำ ห้ามก๋านห้ามงานเรื่องศาลาหลังกว้าง หมายมีพระอธิการ ท่านประภัสของเฮานี้นั้น พร้อมกับปี้น้องหลายท่าน ลูกอี่ป้อนั้นเว้ย ลูกป้ออุ๊ยหนานเวย กองจันทน์เฮานี้ จะอู้ปี้เหยน้องเหย อดีตตะก่อน ป้ออุ๊ยหนานเวย เปิ้นก็เกยเป๋นตุ๊เจ้า เปิ้นเกยได้ปั๋นศีลปั๋นปอน เปิ้นเกยได้ปกครองอยู่วัดเฮานี้เล่า จริง แลเนาะ เกยบวชเอาอุปสมบท ฮู้กั๋นหมด เปิ้นได้ศึกษา เกยอยู่กั๋นในวัดในวา ป้อนั้นเขาก็เกยบวชก็เกยเป๊ก เกยเป๋นต๋นดีองค์ดีบุญปารมี ทำหื้อสำเร็จ จัดงานมันอะหยังมาเน็ด เกยบวชเกยเป๊กอยู่ในวัดในวา แม่นละเจ้า ป้ออุ๊ยหนานเวยนี่แต่ก่อนเปิ้นเป๋นตุ๊เจ้ารูปตี้สองวัดเฮานี่นะ กึ๊ดฮอดก็ป้ออุ๊ยหนานเวย เลื่อมใสตังพระศาสนา แต่ก่อนน่ะเปิ้นว่าความมา ตึงจะจ๋า ไอ้ตึงจะอู้ ตึงบ่ได้นิ่งเฉย คือป้อหนานเวย เปิ้นก็เกยฮู้ ป้ออุ๊ยหนานเวยเนาะ เวยเนาะ คนไทยจะว่าหนานไวอีกอะ เวยก็ไวเนาะ ป้ออุ๊ยหนานเวยเปิ้นเป๋นตุ๊เป๋นเจ้า จะบอกกู้เฝ้าอ้ายฟังบนถาม นามสกุลเก๊านามสกุลกองจันทร์ วันนี้ลูกหลานเปิ้นได้อุทิศ พร้อมกับแม่อุ๊ยเรือนมูล นามสกุลตึงบ่วิทย์ ลูกหลานจะได้อุทิศ หานามสกุลกองจันทร์ นี่ป้ออุ๊ยหนานเวยกับแม่อุ๊ยเรือนมูล เปิ้นได้สิ้นบุญตึงสองเฒ่าเหมือนกั๋น เหลือแต่นามสกุลกองจันทร์ จะบอกหื้อฟังดังอี้ เฮาจะฮ่ำตึงลูกตึงหลานตี้เปิ้นจะดาตานศาลาหลังนี้ เฮาฮ่ำเรื่องศาลาก่อนนะไอ้เนาะ ครับผม เลยเนาะ มีแผวก็ลูกหลานตันเต้า รวมมากั๋นเข้าว่าหมู่ลูกหมู่หลาน แป๋งศาลาจะกึ๊ดกิ๋นดาตาน นึกเถิงไปตังอี่ป้อ นึกเถิงไปตังอี่ป้อเวย บ่ได้นิ่งเฉยเกยสานเกยก่อ บ่าเดี่ยวลูกของอี่ป้อ เขาก็ได้ก่อได้แป๋งศาลา ตั้งแต่อี่ป้อเขาเสียชีวิต จะได้อุทิศผลบุญไปหา บ่หื้อป้อหนานไปขำไปกา สร้างศาลาเอาไว้นึ่งหลัง มาเสียตึงผัวตึงเมียเต๊อะเจ้าป้อจันทร์ จิม และน้อง ไม่มีพระอธิการประภัส เปิ้นได้ต้อนฮับแผวครูบาอาจ๋ารย์ ไปบ่ปอปี้น้องเหมือนกั๋น ฮ่วมคันของตังแม่เจ้า ลูกหลานแม่อุ๊ยเรือนมูล นามสกุลกองจันทร์นี้เล่า บ่ว่าลูกหล้าลูกเก๊ารวมแล้วก็มีเจ็ดคน บอกว่าความสว่างดีเหลือความมืด น้ำมันพืชบ่เหมือนน้ำมันสน ลูกเปิ้นมีตวยกั๋นเจ็ดคน ตึงบ่หื้ออับจ๋นดังอี้ ฮ่ำตึงลูกหล้าลูกเก๊าลูกก๋าง นามสกุลกองจันทร์ดังนี้ จิม เป๋นนามสกุลเก่า ลูกก็ป้อนั่นนะ ว่าลูกแม่อุ๊ยเรือนมูล เปิ้นเป๋นคนใจ๋บุญขยัน นามสกุลนี่ก็คือกองจันทร์ หมู่ลูกก็หมู่หลาน คนใดก็ตึงฮัก ฮ่ำลูกก็ตึงเจ็ดคน เอานมก็มาป้อนแต่ตัก บึดก็กิ๋นป๋า บึดก็กิ๋นผัก เลี้ยงลูกฮักจะเป๋นหกเจ็ดคน คนแต่ก่อนน่ะอิดใจ๋แต่ตัก แม่อุ๊ยเก็บผักเอามาใส่ถง เลี้ยงลูกหกเจ็ดคน ผ่านความตุ๊กข์จ๋นดังอี้ บึดก็ผักสาบ บึดก็ผักหวาน บึดก็หน่อไม้ ไปเซาะเอานี่ จิม เลี้ยงดูลูกน้อย ก็สมัยเดิมๆ สมัยก่อนเก่า เปิ้นมีลูกมีเต้าผ่านความยากจ๋น ชีวิตบ่หื้อได้สับสน ลูกเจ็ดคนเลี้ยงหื้อจ๋นใหญ่ ลูกของแม่อุ๊ยเรือนมูล จะได้ทำบุญอุทิศกั๋นไว้ วันนี้เฮาจะเอาใจ๋ใส่ จะได้ฮ่ำก๋านฮ่ำงาน ก็โดยมีลูกมีเต้า ฮ่ำตึงคนเก๊า ฮ่ำตึงคนก๋าง หมายจะบอกหื้ออ้ายเขาฟัง มีไปแผวป้อเลี้ยงคำอ้าย แม่เลี้ยง สุพิษกองจันทร์ จะบอกหื้อฟังบ่หื้อฮ้อนแฮง จิม และนาง บ่หื้อได้ฮ้อน บ่หื้อได้ไห้ ลูกญิงลูกจายเจ็ดคนกับก๋านงานก็คือเงิน เงินก็คืองาน จะบันดาลเลี้ยงลูกหื้อได้ ผ่านก๋านอดทนขันติ อดทนเข้าดงป่าไม้ เลี้ยงบ่ใหญ่ก็กองหื้อใหญ่ เอาใจ๋ใส่ลูกญิงลูกจาย เยียะหยังก็หื้อสำเร็จ ลูกตังเจ็ดดีอกดีใจ๋ ฮู้บุญฮู้คุณ เถิงอี่ป้อจะต๋ายไป ล่ำลิล่ำไรกั๋นเมื่อน้อยๆ เลี้ยงลูกผ่านความตุ๊กข์ความจ๋น เลี้ยงลูกเจ็ดคน น้ำต๋าปอย้อย จิม และน้อง ก็มีตึงลูกหล้า มีตึงลูกเก๊า หมายจะบอกกู้เฝ้านามสกุลกองจันทร์ หรือว่านามสกุลกองจันทร์ เปิ้นได้จัดงานยิ่งใหญ่ มีป้อเลี้ยงคำอ้าย แม่เลี้ยงสุพิษ ตระกูลกองจันทร์ จะบอกจ๋นไว้ บ่าเดี่ยวเปิ้นซ้ำ เป๋นป้อเลี้ยงใหญ่ เปิ้นไปอยู่บ้านตงยาว ยาวขนาดเนี่ย โอ้ บ้านทุ่งยาว บ้านทุ่งยาว ถ้าจะหลายร้อยไร่ ก็บ้านทุ่งยาว มีตังน้ำออกฮู จะบอกหื้อสูมันตึงบ่ฮ้อนบ่หนาว เปิ้นไปอยู่ตี้บ้านทุ่งยาว ปิ๊กมาบ้านเฮามากิ๋นหวานตานต้ม ต่อจากหั้นแต๊หนอ เอ่ยเป๋นกำซอ ห้ำจื้อปี้น้อง จิม ลูกป้อหนานนี่ ลูกก็ป้อหนานเฮานั้น ความขยันนะก็มีจัดหลาย จะปะบางพ่องก็ไปก๊าไปขาย มีป้อเลี้ยงคำอ้ายนี่เล่า ซึ่งไปอยู่ตี้ทุ่งยาว จะใค่หื้อคนแก่คนเฒ่า เป๋นคนห่มพระห่มเจ้า ดีแต๊เล่าลูกเก๊าและลูกญิง ป้อเลี้ยงคำอ้ายนี่บ่เป๋นอ้ายเก๊าเนาะแม่เนาะ ได้แต่งงาน มีกู้คิด จื้อแม่เลี้ยงสุพิษนะ ทำมาหากิ๋น ตระกูลกองจันทร์นี่เปิ้นกว้างจริงๆ ไปอยู่ทุ่งยาวดังอั้น ฐานะก็ตึงมั่งตึงมี ฐานะเปิ้นดีเศรษฐีเงินล้าน เบิร์ดขอ 500 นะครับ และน้อง ก็เปิ้นร่ำเปิ้นรวย มีเงินหลายล้าน เปิ้นก็มาสร้างศาลาฮ่วมกั๋น ก้านามสกุลกองจันทร์ เปิ้นได้ฮู้หัน มีป้อเลี้ยงคำอ้าย ถัดมาคนถ้วนสอง จกเงินจกทอง หิมาหาได้ จะบอกหื้อฟังแถมใหม่ คนนี้เปิ้นเป๋นแม่ญิง เปิ้นเป๋นโยมปี้สาวต้านเจ้านี้แล้ว จื้อแม่เลี้ยงขันแก้ว นามสกุลทิพย์สิงห์ คนนี้เปิ้นเป๋นแม่ญิง อู้ความจริงหื้อฟังดังอั้น มีแฟนจื้อป้อเลี้ยงสิงห์คำ อยู่บ้านแม่ปานของเฮานี้นั้น จริง เปิ้นก็เจ้าภาพเก่า เป๋นโยมปี้สาวต้านเจ้าอาวาส ใจ๋ก็สะอาด ไหว้กราบเป๋นประจ๋ำ จะอ่านจื้อเสียงเรียงนาม จื้อแม่เลี้ยงขันแก้ว นามสกุลเปิ้นก็ว่าทิพย์สิงห์ เป๋นคนใจ๋จริงอยู่แล้ว ก็คือแม่เลี้ยงขันแก้ว ผัวฮักคือว่าสิงห์คำ เออ บ่ใจ้คนนี้เนาะ ป้อเลี้ยงสิงห์คำปู๊น จื้อมันตรงกั๋น อันนี้คำหนังคาเบา คำบ่ดอกคำบ่ได้น่ะ ป้อเลี้ยงสิงห์คำ อันนี้จ้างซอสิงห์คำ จะห้ามไล่น้ำเหมือนกั๋น เพราะเปิ้นน่ะเอาก๋านเอางาน ป้อเลี้ยงสิงห์คำมาแม่ปานบ้านกว้าง จากหั้นจ้างจะมีใผ บ่อธิบายบอกอ้ายเขานั้น สวัสดีเจ้าแม่เสี่ยว แม่เสี่ยวคำป้อ และน้อง ปี้น้องกองแขกเหนือ ปี้น้องกองแขกใต้ เฮา จะยกมือไหว้เปิ้นได้อุปถัมภ์ สวัสดีครับ อันนี้ของใผ ของใผแถมกำ สิงห์คำ แฟนอี่ปี้ขันแก้ว ขอบคุณครับ สิงห์คำมาเปิ้นร่ำเปิ้นรวย อันนี้คำมันมาแอ่ว คำอันนี้บ่มีเงินสักแป๊ว บ่มีอะสัง แป๊วเนี่ยมันสร้อยกู อุ้ย เอามาลงหัดต๋าย มันเรียกสิงห์คำ ถุงแซ้วอีกอะ มันมีเงินสักถุงแซ้วอีกอะ คำนี้เปิ้นรวยอย่างใดอะ บ่มีเงิน เอ่ยกำเดียวได้แล้วพอแล้ว ก่ำลังเอ่ยจื้อ บัดเดี๋ยวนี้บ่ได้ขอสตางค์เตื้อนะ เปิ้นเรียกสิงห์คำ เปิ้นเต๋มใจ๋หื้อ เปิ้นร้องหมาน เออ แม่ก้าหวย เออ ขอซื้อ 50 บาท โอ้ ฮะ มาซื้อหวยอย่าง 50 บาท บ่จะตก โอ้ ครับ มันถูก อย่าหื้อเป๋นซาวปุ้น อ๋อ เนี่ยเปิ้นร้อย มันจะตกปุ้น ขายอย่างจิ๊นควายได้ใด เออ ฉีกมาหน่อย บ่ได้ก่า 50 บาท เปิ้นขายหวยใบ 100 มาซื้อ 50 บาท เนี่ยเปิ้นร้อย ได้สองตั๋ว ตั้งสองตั๋วก๋าง สองตั๋วก๋าง ขอบคุณ โอ้ อันนี้เนอะ อันนี้ รางวัล โอ้ เจ้า ขอบคุณเนอะ อันนี้ป้อเลี้ยงแต๊ จื้อมันตรงกั๋น ป้อเลี้ยงสิงห์คำ เออ อันนี้ป้อเลี้ยงสิงห์คำ เอาเลยนะ 50 บาท ท้ายมัน 571 อะหยังล้ำเหลือฮะ กับเลขกับหวยฮะ นักหนานักแก่แต๊ เวลาหันสตางค์มานี่ อ่านเลขท้ายเลขหวยจะออกเมื่อใด อะหยังก็เลขซะก็ 571 571 โอ้ มันงามได้นะ 571 มันงมงายอี่แม่ ปี้ มันงมงาย หาว่า 571 ว่ะ ของเฮานี่ 018 หายังบ่บอกของมัน อะไรจ๊ะ จะมอบรางวัลหื้อ อะไร อะไร มัน โอ้ เกรงใจ๋เฮ้ย ขอเปลี่ยนเป๋นสร้อยคอด้วย อันนี้ ขอบคุณนะ ขอบคุณรางวัลมัน อันนี้สิจะฮู้จักกั๋นตะ เออ เมินขนาดเนาะ สวัสดีเจ้า โอ้ ขอบคุณนักๆ นะ อันนี้ มัน อ้ายฮู้ก่อว่าปี้เปิ้นว่าหยัง เปิ้นว่าบ่ได้หันหน้าก่อน 10 กว่าปี๋ แม่นหยัง เปิ้นก่อ เปิ้นว่าอี่ปี้เปิ้นเป๋นโสดมา 10 กว่าปี๋ อ๋อ สูนี่ก็งอกหัวจะเปิ้น เป๋นโสดทำไม อันนี้ก็เป๋นโสดนะวันนี้นะ เมียมีบ้านพุ้น เอ้ย เขาจะว่าเนี่ย เขาบอกว่าจะจุเหมาะ โอ้ย ขอบคุณเจ้า อี้กั๋นเนาะ คนเฮามีหยังมาทักทายมาอู้เล่นกั๋นนะเจ้า โอ้ พนักมาแล้ว ขอคนซาว ว่าเปิ้นขอสตางค์พนัก เพราะว่าเจ้าซอขี้ขอเฮ้ย อาจารย์มาลุงลองหาปู่นี่ฮะ เปิงเฮาว่าเฮามันสตางค์บ่มีจักหลงแป๊ว มันก็เกลียดหน่อยแม่ มันสร้อยเขาอย่า เขาแต่ก่อนเขาฮ้องเฮา เฮานี่บ่ค่อยสมบูรณ์ ไอ้คำแป๊วว่ะ คำแป๊ว โอ้ อันนี้เปิ้นลักพัดลมเนี่ยแม่น่ะ คำแป๊ว ขอบคุณรางวัลป้อเลี้ยงสิงห์คำเนอะ บัดนี้เฮาขออนุญาตเอ่ยจื้อนะเจ้า เอ่ยจื้อก้าญาติปี้น้อง ก้าลูกของป้ออุ๊ยหนานเวยนะเจ้าเนาะ ป้ออุ๊ยหนานเวยอี้เนาะ บ้านเฮาฮ้อง ของไทยก็หนานไว หนานเวย เวย เวยไว คนว่องคนเวยเนาะ เอ้า บัดนี้ได้สองคนอยู่ ได้ยันป้อคำอ้ายนะเจ้า กับแม่ขันแก้วนะเจ้า สารภาพตี้ก๋านประพัดนี่เปิ้นเป๋นลูกหล้าเนอะ อ๋อ แต่ว่าเปิ้นได้มาเป๋นเก๊าเป๋นกั๋น ได้กึ๊ดก๋านกึ๊ดงาน นำปี้นำน้องนะเจ้า มาจ้วยกั๋นกึ๊ดกั๋นสร้างแป๋งศาลาไว้ในวัดนะเจ้า เอ้า ว่ากั๋นใหม่ ได้ละ สิงห์คำมันแน่ละ เฮาก็ได้ 70 ก่อน ได้ 70 เออ ใผจะสมทบกั๋นแล้ว ยัง 30 จะได้หวยใบ อ่ะ ตั้งเพศ 20 ตั้งเพศ 10 อ่ะ เปิ้นว่าเปิ้นโสดมา 10 ปี๋ ว่า เออเนาะ บ่ได้ฮู้จักกั๋นเมิน บ่ได้อ่านกั๋นเมิน ก็ย้อนมีงานยิ่งใหญ่ ได้เอาใจ๋ใส่เฮามาซอปนถาม ขอบคุณสำหรับป้อเลี้ยงสิงห์คำ เปิ้นเป๋นแฟนของแม่เลี้ยงขันแก้ว ทิพย์สิงห์นี่คือนามสกุล ได้มาทำบุญกิ๋นตานนี้แล้ว ปี๋นี้เฮาได้มาแอ่ว เถิงสันเกียงแม่ป้า ป๋าสิงห์คำมาแล้ว เดี๋ยวเจ๊ขันแก้วจะตามมา แล้วเฮาจะห้ามแผ่วป้อเลี้ยงประสิทธิ์ บ่หื้อได้วิดนามสกุลกองจันทน์ เปิ้นเป๋นโยมอ้ายต้านอาจ๋ารย์ หรือว่าเป๋นอ้ายบ่าวต้านเจ้า มีป้อเลี้ยงประสิทธิ์กองจันทน์ จะกึ๊ดกิ๋นดาตาน ลวดเป๋นเจ้าภาพเก่า เปิ้นจ้วยกั๋นเนอะ คนสองสามหมื่น ห้าหมื่นก็มี วันนี้ก็สหายญาติมิตร มีป้อเลี้ยงประสิทธิ์ เปิ้นก็ว่ากองจันทน์ จ้วยกั๋นกะเป๋นเก๊าว่าเป๋นก๋าน ออกสตางค์สร้างศาลาหลังนี้ มีเมียฮักเปิ้นว่าใส่ใจ๋ กิ๋นตันไปบ่ใจ้คนขี้ถี่ เมียฮักแม่เลี้ยงจันดี ต๋อนนี้เฮาบ่ได้สบาย ขอบคุณ อันนี้ของป้อเลี้ยงประสิทธิ์ แฟนป้อจื้อแม่เลี้ยงจันสีเนาะ แม่เลี้ยงบัวอีกอะ มาแล้วบ่หื้อได้วิด ป้อเลี้ยงประสิทธิ์ เอามาหื้อแจ่มจันทร์ คนตี้บ่ได้ก็คืออ้ายสิงห์คำ อะหยังมาหมองเศร้าซ้อย กะน้องแจ่มจันทร์ สิงห์คำน้ำต๋าจะปังหลั่งย้อย มันเมาผ่อหนังสือ มันบ่ผ่อเปิ้นมาหน้าเวทีอะเนาะ อุ๊ย ออกแตนกำว่า อุ๊ย ขอบคุณป้อเลี้ยงประสิทธิ์ บ่หื้อได้วิดแฟนอี่ปี้จันสี ก๋านงานเปิ้นก็ตึงมี บ่เดี๋ยวนี้ยื่นมาสองแบงก์ ก็เอ็นดูสิงห์คำ มันบ่ได้กำ บ่ใจ้แจ่มจันทร์ ข้าเจ้าจะแกล้ง สิงห์คำบ่ได้กำสักแบงก์ เดี๋ยวเจ้าจะแบ่งหื้อมัน เอ็นดูเต๊อะ ขอเต๊อะ อ้ายจะเอาสตางค์ ข้าเจ้าซ้ำหื้อบ่ได้ บ่าเดี่ยวเจ้าหื้อได้ก้าหน่อยบ่พา กิ๋นเต๊อะปี้อ้ายสิงห์คำ เพราะว่าสตางค์เจ้ามันได้น้อย รอเจ้าได้นักก่อนอ้ายสิงห์คำ ก็บ่าเดี่ยวแจ่มจันทร์ยังได้บ่เถิง 100 อ๋อ จริง เอาเป๋นหัวมันไว้ บอกว่าแจ่มจันทร์ได้บ่เถิง 100 อร่อย อร่อยนี่ก็คือบ่พาง บึดนึ่งเฮาจะกิ๋นตวยกั๋น บ่พางกู้เบี้ยกะจาง วันนี้มีก๋านมีงาน ไอ้ตึงจะเอ่ย ไอ้ตึงจะอ้าง ป้อเลี้ยงเปิ้นใจ๋ดีเจ้นลำ มอบสตางค์หื้อแจ่มจันทร์จ้างซอง เอ่ยจื้อเอ่ยนามต่างได้ฮู้จักกั๋นเนาะ โยมอ้ายของเจ้าอาวาสใจ๋ก็สะอาด ขนาดเฮาบ่ได้ขอ ป้อเลี้ยงประสิทธิ์ ฐานะก็เปียงปอ เอาหื้อจ้างซอ อี่นายตะกี้ คนตี้ห้า แม่เลี้ยงสีอ่อน รวยเงินรวยทองก็แม่เลี้ยงคนนี้ นี่เปิ้นเป๋นโยมปี้สาวเนาะ และเนาะ ก็แม่เลี้ยงสีอ่อน เปิ้นได้เป๋นปี้ บ่เดี๋ยวนี้เฮามานั่งบนผาม ปี้ของต้านเจ้าอาจ๋ารย์ มาร่วมกิ๋นตาน มาร่วมกึ๊ดสร้าง แป๋งศาลานึ่งหลัง จะได้กิ๋นตาน จะได้หยาดน้ำ ก็มาจ้วยกั๋นกึ๊ดกั๋นสร้าง หมายมีแม่เลี้ยงสีอ่อน โอ้ พร้อมกับลูกหลานเปิ้นเนาะ ก็แม่เลี้ยงสีอ่อนตระกูลกรรณา นางสาวประวิตรสราลูกสาว วันนี้จ้างซอตึงบ่ฮ้อนบ่หนาว ลูกสาวก็มากึ๊ดมาสร้าง นางสาวประวริศรา ประวริศาอย่างนั้น ครับ เอ คนใดจ๊ะ น้องประวริศานะเจ้า นางสาวประวริศา คนหุมวัดหุมวา เปิ้นเป๋นคนขยัน หลานสาวนี่หุมกิ๋นหุมตาน จัดก๋านจัดงานสร้างศาลาหลังใหม่ จะห้ำจื้อลูกจื้อหลาน กิ๋นตานพนมมือไหว้ บางพ่องไปอยู่เจียงใหม่ ปิ๊กไว้มาแม่ปาน เจ้า เปิ้นเป๋นลูกเป๋นหลานของแม่อุ๊ยเรือนมูล ขอบคุณตึงลูกตึงหลาน พ่องก็ไปทำงานข้าราชก๋าน เอาวันนี้เปิ้นก็หวนคืนหลัง ปิ๊กมาแม่ปานตี้นี่ แล้วคนตี้หก จื้ออะหยังขอน้องแจ่มจันทร์ ก้อยไขบอกจี จิม และน้อง บอกว่าคนตี้หกตี้เปิ้นเป๋นโยมปี้ จื้ออี่ปี้สารี นามสกุลสุขใส เจ้าจะบอกหื้อตั๋วป้อจาย ตระกูลสุขใส นามสกุลปี้ แต่งงานกับป้อเลี้ยงวิรัต จะเอิ้นปากตั๊กบอกกั๋นตี้นี่ ฐานะเปิ้นเป๋นน้องเป๋นปี้ เปิ้นก็อยู่แม่ปาน แม่เลี้ยงสารี สุข ใจ๋ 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 สาย เออ สุขใจ๋ ใจ๋ ใจ๋ ใส เออ ใส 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 โอ้ อย่ามาได้พิเศษเลยเว้ยวันนี้ โอ้ เนี่ย อย่างอั้นน่ะ อย่างอั้นน่ะ ก็แม่เลี้ยงสาลีแฟนอ้ายวิรัต ได้เอิ้นปากตั๊กนามสกุลสุขใส สูไปอ่านว่าสุขใจ๋ เปิงมาบ่ได้กะสตางค์ดังอี้ วันนี้เฮาจะขอขอบคุณห้องแผวนามสกุลเจ้าภาพเปิ้นนี้ จริงแลเนาะ ปายบ่ปอเปิ้นน่ะมีผัวฮัก จื้อวิรัตนามสกุลสุขใส อันนี้ตึงจะห้ำกั๋นไป ตึงเข้าใจ๋เจ้าภาพครั้งนี้ ลูกคนตี้หกเหมือนกั๋น มีบ้านมีรถมีตี้ ก็คือแม่เลี้ยงสาลี เป๋นเศรษฐีมั่งมีเงินคำ แม่เลี้ยงสาลีนี่ต้องเป๋นลูกคนฮ้นห้าเนาะ เพราะว่าพระอาจ๋ารย์เปิ้นเป๋นลูกหล้าเนาะ ครับ จะห้ำกั๋นไปเหียก่อน ตึงบ่ใจ๋อ่อน ตึงบ่ใจ๋จาง จ้วยกั๋นสร้างศาลาหลังงาม จกสตางค์ได้กึ๊ดได้สร้าง วันนี้ตึงจะอู้จะจา สร้างศาลาหมดเงินไปหลายล้อม จิมแลเนาะ มีแผวนั่งนะ หรือบนแหมท่าน นิรูบนจ้างเม่นก็หา ซ้ำเตื้อจ้างซอ จะเล่าใค่จ๋า สายต๋ามันบ่หันตี้ อันนี้ลูกของปี้สาลี นิรูบนเจ้าปี้ เปิ้นจัดกั๋นวันนี้พร้อมกับลูกสาวลูกจาย ลูกบ่าวเปิ้นเนาะ ลูกบ่าว เจ้า มีน้องนิรูบน อ้ายกิตติพจน์ จะห้ำจ๋นครบนามสกุลสุขใส จ้วยสร้างศาลาถวาย ฮอมกั๋นเตื้อเล็กเตื้อน้อย พ่องก็ฮอม 30,000 40,000 ก็มี ความสามัคคีบ่หื้อได้ต่ำก้อย จริง สร้างศาลาหลังนี้ ขอขอบคุณนางนิรุมน จ้วยออกเงินสร้างศาลานึ่งหลัง กิตติพงษ์คนนี้ก็ใจ๋งาม จกสตางค์คนละหลายหมื่น กิตติพจน์เหมือนกั๋น ออกตางค์เปิ้นก็ยิ้มละลื่น ทำบุญหื้อได้ฮับผลบุญ ขอขอบคุณลูกหลานจัดงาน และนางณัฐพรก็ตึงแน่นอน ตระกูลกองจันทน์นะ โยมปี้สาวก็จ้วยกั๋นจัดงาน เขตแม่ปานนะ กิ๋นหวานตานต้อม พร้อมกับคุณธิดาจ้วยออกเงินต๋า ลูกต๋าปะลูกตอง โอ้ อันนี้ลูกสาวของเปิ้นนะเจ้า จิม กุลธิดา กาวินันท์ เฮาจะขออ้างคนนี้เป๋นลูกสาว แจ้งซอมาซอบ้านเฮา ลูกบ่าวลูกสาวก็ร่วมเป๋นเจ้าภาพ จะได้ตานหาปู่ย่าต๋ายาย ตี้เปิ้นต๋ายไปเมินขนาด ร่วมกั๋นมาเป๋นเจ้าภาพพร้อมกับเจ้าอาวาสไปใน พระอธิการประภัส เจ้าสำนักเปิ้นได้แก้ไข เปิ้นออกเงินปัจจัย 100,000 ป๋ายก่อนอั้น 150,000 พอดีพอดี บ่เดี๋ยวนี้งบประมาณหลายลำ กะของต้านเจ้าอาจ๋ารย์นี่ 150,000 นะไอ้เน่อ มาระลึกนึกเถิงบุญคุณ ตึงบ่ลืมมาปิดต๋าม่านต๋า กึ๊ดใจ๋ได้ว่าจะสร้างศาลา อุทิศไปหาโยมป้อโยมแม่ ต้านเจ้าอาวาสประภัส ต้านก็ตึงเคร่งครัดถือศีลกึ๊ดแต๊ ระลึกเถิงบุญคุณป้อแม่ เกยได้ดูแลและจัดตานศาลา ใจ๋กึ๊ดไว้เมินละนะเจ้า ตานเปิ้นว่าครั้งนี้บ่ลบบ่ลี้ก็แต๊ตักนักหนา เถิงว่าน้ำมันจะขึ้นราคา แป๋งศาลาขึ้นมานึ่งหลัง ต้านเจ้าอาวาสออกไปแสนป๋าย แสนสบายใจ๋เย็นเหมือนน้ำจิ้ม และน้อง ก็ออกเงินไป 150,000 เป๋นลูกหล้าของป้อหนาน พอต้านมาเป๋นเก๊าเป๋นกอน ต้านเจ้าอาจ๋ารย์ ต้านเจ้าอาวาส ประภัสสรจิตโต บ่ใจ้คุยโวก็เหียเป๋นเด็ดเป๋นขาด เพราะต้านมีความสามารถออกเงินหลายบาทหลายใบ ปี้น้องบางคนออกคนหมื่นสองหมื่น ใจ๋บานใจ๋จื้นม่วนอกม่วนใจ๋ บางพ่องเปิ้นออกแผว 50,000 ไป 30,000 ไป ก็มีดังอั้น คนหมื่นสองหมื่น ใจ๋